সূর্য আইলে চান্দর হাম আছে না বা? ইয়ান বুঝা ফরিবো। আর চান আইলে তারার হাম নাই। বেগ্গিন সিস্টেম এইল্যা। আঁইও তো অসুস্থ তো নয়, আঁই ভাঙ্গা দে। আঁর বদ্দা আল্লাহ দোয়া গইর্গি, বেগ্গুনে দোয়া গইর্গি বিধায় আঁই আজি আবার আল্লাহ পাকে আঁরে নতুন জান দিয়ে, 2 বছর হাইত দি, উরফা জান। আলহামদুলিল্লাহ। আইজো রড এডা আছে ঠেঙত, আতত রড আইজো কি ন খুলি। আল্লাহ আঁরে অনরার কবুল গরক। ইয়ান বুঝাইতে গেলে হইতে পারন না, এই নবীল্লে ফলা গরি, আঁই আবার নুয়া জান ফাইয়্যি, হনে কি ফাইয়্যি, আঁই হই ন পারি। জোরে হন সুবহানাল্লাহ। বর্তমানে এলমদার জ্ঞানী অলর দাম হমি যারগই দে, দাম ন দে, ইন কিয়ামতর আলামত। জুব্বা ডাবল অইলে ইতার দাম বেশি, ফিস বেশি। এলমর হনো দরহার নাই। কেন টান টান মারিতে লইবো, দুইয়ান এক্কান শুদ্ধ ভাষা হইলে আর মাঝে দুইয়ান এক্কান ইংলিশ মেয়ে দিতে লইলে, yes, not very good, হদে হামা ইবারে মনে ডর উড়ো, ঠিক না বেঠিক? ডর গরি হয়। তো মৌলভীর ওয়াজ কি? চোখ তো খালি দেখে তো মানুষ জুরে, আর দিকে আয়াত উগ্গা টান মারি, অর্থ তত্ত্ব ন হই, চোখ খুলি গরম গরি লাতুর তুলিয়েরে গিগিয়ে হদে ঠিক কি রে? বাংলা থেকে উঠতে হদে ঠিক। আয়াতর অর্থ হই না? তোর জোরে হন, আয়াতর অর্থ হই না? তো অর্থ ন হয়, ন হইবার আগে ঠিক কিনা বুঝার লাগবে। তুই ইতে বলন না? তুই অর্থ হইরে বুঝার লাগবে ঠিক নে। ইতারা সিদ্ধান্ত লইবো, অর্থ বুঝিলে ইয়ান ঠিক নে বেঠিক, ইতারা বুঝিতে পারবে তো নাই। অর্থ উদ্দা ন হস, ঠিক কিনা হস ইল্লা যে, আঁরা বেগ্গিন বুঝি। এতল্লাই জাহেলর দাম বাড়ি গিয়ই, আলেম মূর্খর দাম বাড়ি গিয়ই, আলেম অলর কদর হমি যারগই, ইন কিয়ামতর আলামত। আঁই অনরারে এক্কান জোর দাবি জানাইয়ুম দে, এইল্যা মাহফিলর মাঝে কুমলা এলমদার প্রকৃত আলেমরে দঅত দিবেন, যেন আজিয়া দিয়ন। আলহামদুলিল্লাহ হন। আঁর বাফ অল, ভাই অল, বন্ধু অল, আঁর নবীরে আল্লাহ পাকে মেরাজত লই গিয়ে, এত আলিশান ভাবে সম্মান গইর্গি, এত মেহমানদারি গরনর ফরেও, আঁরার দেশত নতুন দুলা একদিনর লাই আইয়্যে দে, যেদিন প্রথম আইয়্যে, এদিন যেত্তে অর বাড়ির আত্ম মেহমানদারি দেখে, আয়োজন দেখে, গোডা দুনিয়া ফরি যাগই, মারও ফরি যাগই, বাফরও ফরি যাগই, ঠিক নে বেঠিক? কিন্তু আঁর নবীরে আল্লাহর মেহমানদারি কেন অইবো তুলনা দিতে পাইত্তাম ন, উদাহরণ দিতে পাইত্তাম ন। আল্লাহ পাকে এত সুন্দর গরি মেহমানদারি গরনর ফরেও, আঁর নবী এড়ে যনর ফরেও, আঁরা ফাফি অলরে ফরি ন যাই। আল্লাহ যে অপশন দিয়ে, বন্ধুরে, কি লাগিবো, কি লইবা, কি চাইবা, যিয়ান চাইবা ইয়ান দিয়ুম, আজিয়া না নাই, উদা হাঁ আছে দে, যেতন চাইবেন এতন দিয়ুম, যিন চাইবেন ইন দিয়ুম। এন হনর ওয়ারে ওয়ারে আঁর নবী ডাক মারদে, আল্লাহ রে, আঁই এতন সুযোগ ইবার লাই বই রইয়্যি দে না, সুযোগ যেত্তে ফাইয়্যি, আর হাতছাড়া গইত্তাম ন। আল্লাহ অনে তো জানন, আঁই উম্মতরে বেশি দেইত ফারি, যে উম্মতর লাই বলি আঁই ফাত্তর হাইয়েরে রক্ত ঝরিয়ে দে, সহ্য গরিগিলাম, যে উম্মতর লাই বলি ফেডর মাঝে ফাত্তর বাঁধি, হুয়াশ ভুক সহ্য গরিগিলাম, খিদা সহ্য গরিগিলাম, যে উম্মতর লাই আঁই বউত কিছু ত্যাগ দি, শুধু তাই নয়, অনে জানন, 61 হিজরিত আঁই দুনিয়াত্তুন পর্দা গরনর ফরে আঁই যে নাতির লাই নিজে গুরা অইয়ুম, এইল্যা সোয়াইগ্গা নাতি ফইয্যন্ত তলোয়ারর নিচেদি কুরবাইন্যা গরুর মতো দিয়ুম দে, যে উম্মতর লাই, এই উম্মতর গুনা মাফ চাইয়ুম দেরি, অ হোদা আর কি চাইয়ুম? আল্লাহ, আজিয়া অনে আঁরারে খুশি গরি দিয়ন, শুকরিয়া আদায় গরির, কিন্তু আঁর আরেক্কান খবর দেয়া ফরিবো, আরেক্কান সুখবর হোয়া ফরিবো। আল্লাহ হদ্দে বন্ধু কি হঅ না, আল্লাহ আরেক্কান ওয়াদা দন, হদ্দে কি? হদ্দে হোদা, চন্দনাইশর জমিনর মাঝে, মুহাম্মদিয়া জামে মসজিদর মাঠর মাঝে বই বই, আধা রাইতর মাঝে বিছান ছাড়ি দি, আরাম ছাড়ি দি, ঠান্ডার মাঝে, বুড়া বুড়া দাড়িওয়ালা, সাদা দাড়ি অই গিয়ে গই, চাইলে ঘুম যাইত ফাইত্তো, ন আইলেও কিছু ন অইতো, কিন্তু আঁই নবীর নারা যেত্তে উইন্যি, তুঁই হোদার একত্ববাদর ঘোষণা যেত্তে উইন্যি, কোরআনর টান যেত্তে উইন্যি, ইয়া রাসূলুল্লাহর ডাক যেত্তে উইন্যি, মেরাজর হতা যেত্তে উইন্যি, ইতারা ঘরত্তুন আগিয়ে গই, ফাড়ি ছাড়ি দিয়ে, বিছানা ছাড়ি দিয়ে, আল্লাহ, এইল্যা কিয়ামত ফইয্যন্ত যেদুন গুনাগার উম্মত আঁই নবীর লাই ফলাই গরিবো, হালিয়া কিয়ামতর ময়দানত ইতারা গুনাগার অইবো, নমাজ হম থাকিবো, ইনর দ্বারাই তুঁই হোদাই শাস্তি দিত ন ফারিবা, আল্লাহ মাফ গরি দিয়া ফরিবো, দোজখত দিত ন ফারিবা। আল্লাহ এক্কানা ওয়াদা দঅ না, আঁই নবীরে যারা ভালোবাসিবো, অন্তরর মাঝে তুল ফরিমাণ নবীর প্রেম থাইলো, হালিয়া কিয়ামতর ময়দানত্তুন তুয়াই তুয়াই বাছি বাছি উম্মতুনরে আঁই জান্নাতত নিত ফাইজ্জুম দে, এ ক্ষমতা আঁরে দিবা না। আল্লাহ কি হইয়্যে হইত ফারনি বন্ধুরে, আসমান জমিন, লৌহ কলম, চন্দ্র সূর্য, নবী রসুল, ফেরেশতা, বেগ্গিন অ নবী, অনর লাই বানাইয়্যি, অনরে খুশি গরিবার লাই বানাইয়্যি দে। গেইয়্যি, আজিয়া আন্নি দে অনরে খুশি গরিবল্লাই আঁই ওয়াদা দিলাম, অনরে এন দিয়া দিম দে কিয়ামতর ময়দানত অনে খুশি ন অই ন ফারিবেন, অনে খুশি অইবেন অইবেন। শুধু তাই নয়, আঁই ঘোষণা গরি দির, ওয়াদা দির, হালিয়া কিয়ামতর ময়দানত অনে নবীয়ে দুঁরি দুঁরি, তুয়াই তুয়াই, মিজানর গুরাত যাইবেন, কাউসারর ফারত যাইবেন, ঘুরি ঘুরি তুয়াই তুয়াইয়েরে দেইবেন দে এন সময় উগ্গা আইবো দে, জাহান্নামর ভুতর গলিয়েরে, আতিক্কা হনো ভুলে গইল্লে অইনে, এইল্লা তুয়াই তুয়াই উম্মত পর্যন্ত, যতন পর্যন্ত টানি টানি, অনর নুরানি বুকুল্লাই বাজাই জান্নাতত ন যাইবেন, আঁই হোদাই এতন পর্যন্ত জান্নাতর দরজা বন্ধ গইত্তাম ন। ডঁর গরি হন, সুবহানাল্লাহ। میں تو بیمار نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel. এই রকম এলম আমার মাঝে নাই। এরপরে আপনারা মহব্বত করে দাওয়াত করেছেন, ভালোবাসেন বিধায় চেষ্টা করব দুই একটি কথা বলার। আইবো, আস্তে আস্তে আইবো, ইতারা হিসাব গরেদ্দে। মাহফিলে তো মাইনষে তো এম্বর বইতো মনে হতো। মাহফিলর প্রতি এত কি নাই? মানুষর তো মলই দিলে এত গম লাগেদ্দে ন। সাত উড়ি গিয়ে দি, আর বদ্দা হইলে কি উড়ি গিয়ে দি? ফোয়ান ন লাগেদ্দে। ওয়াজ ভালা ন লাগেদ্দে, কিয়া? ইবা উগ্গা কিয়ামতর আলামত। গান ভালা লাইবো, কোরআন ভালা লাইগতো ন। ঠিক নে বেঠিক? কিয়ামতর আলামত। যেহেতু আগর যুন মানুষ আছিল, এগুন মানুষ সঠিক আছিল, বেশিরভাগ সহি আছিল। নমাজ দোয়া অশুদ্ধ অইলেও, তেলাওয়াত ফুরা ন জানিলেও, কিন্তু উগ্গা সইদা দিতে দিবে, ভক্তি লই দিতো। সুবহানাল্লাহ। এতল্লাই আগে রহমত আছিল, এহন রহমত হমি গিয়্যই। আগর ফোয়াছা দিনদার আছিল, এলাকার মাঝে মাহফিল অইলে এক মাস আগত্তুন রেডি থাইকতো। টুপি হডে তোয়াই লইতো, পাঞ্জাবি হডে তোয়াই লইতো, পায়জামা হডে তোয়াই লইতো। এহনর ফোয়ালত্তুন কি নাই? এহনর ফোয়ালে কাটিং গরেদ্দে হঁত্তে, হালতো বইনর বিয়ে হঁত্তে, সঁতো ভাইয়ল্লা বউ হঁত্তে আনের, ইতে ফ্যান হুন্নত্তুন হুন্ন উন্নত ফরিবো, চুলর মাঝে কাটিং হুন্ন পকেট মারিয়ে ফান দিবো, বাজারর মাঝে পকেট মাইদ্দে হালি ফিডিয়েরে চুল আছে না দে না? এহন ফোয়ালর চুলর কাটিং অইল দিবে, ঠিক নে বেঠিক? এহন ফোয়াছা প্রতিযোগিতা আছে এগিন লইয়েরে। নোয়া হত তোয়াদ্দে হঁত্তে? বিয়ের দিন। ঈদর দিন ন। বিয়ে কেয়ারত অইলে এলাকাত। এলাকার মাঝে কেয়ারত বিয়ে অইলে। এহনর বেশিরভাগ, এডিয়ার কিন্তু ফোয়া ভালা দে হাজার, দেখি দি হইদ্দে এরি। ইয়ং ফোয়ালরে দত দিয়া ন ফরে আল্লাহ দিলে। ইতেও তো হবর গান লদে। হনো অসুবিধা ন অইবো। আজকে বিয়েতে আমরা এনজয় করব, আমরা একটু নাচানাচি করব। আপনি হালি দুয়া সম বাক্স আনবেন, আমাদেরকে ভাতও দিতে হবে না। হ্যাঁ, মানুষ বউন হঅনর ফরে আঁডে তেড়ে আড্ডিয়ে মাড্ডিয়ে যিন কুরুনা হাই এগুলো এব্বা দিয়ে থাকলে আমরা, হ্যাঁ, গুরুর মতো ডড্ডুয়া গালদি গলাই ফেলাবো। এইল্লা হইয়েরে লন্ডা হদুন যাই নাচেদ্দে। ওডা এডে নাচিত ফারস, নবীর মাহফিলত আইয়েরে এক্কানা টুপি দিয়ে বইত ন ফারস? ঠিক নে বেঠিক? আরো জোরে হন না, ঠিক নে বেঠিক? আঁই অনুরোধ গরি, মহন্তুম বোন আর ফুরান মানুষ, আঁর মোর্শেদ ভাইও আই যাইবো গই, কমিটির যেদুন সদস্য আছে, বেগ্গুন আইলে মাঠ ফুরাই যাইবো গই। আর এলাকার মাঝে যুন আঁর শ্রদ্ধেয়, আঁর বাফর বয়সী, চাচার বয়সী, আঁর বাফ অল আছন, মুরব্বি অল আছন, অনরাও নাতি লই, ফোয়া লই, আস্তে আস্তে মাহফিলত আই যন গই। অন্তত পক্ষে আল্লাহর হাঁছে কিছু হইত ন ফাইল্লেও, হালিয়া কিয়ামতর মাঠত এক্কান হতা হইত ফারিবেন। অ হোদা, আমল নাই, গুনাগার, কিন্তু আঁর এলাকার মাঝে আঁর নবীর মেরাজুন নবী চইল্যে দে, মিলাদুন নবী চইল্যে দে, ইয়ানরে ফিছ ন দি। আধা রাইতর ঠান্ডার মাঝে চাইলে ঘুম যাইত ফাইত্তাম, কিন্তু কেতা ফেলাই, বিছান ফেলাই, আরাম ফেলাই, তোঁয়ার নবীরে মহব্বত গরিয়েরে, আল্লাহ তোঁয়ারে ভালোবাসি, তোঁয়ার ডরে, তোঁয়ার নবীর মাহফিল্লান সুন্দর গরিবেল্লাই, নিজর জীবন্নান সাজাইবেল্লাই, তোঁয়ার নবীর মাহফিলত আইগেলাম বুঝি, আল্লাহ কইদে হাম অইয়ে যা, মাফ গরি দিলাম। জোরে হন সুবহানাল্লাহ। তো যারা বইস্যো না, আরেক্কা সুন্দর গরি সামনে আই বইয়ো, অ ফুত, ওডা, কেতা ন লাত্তইত্তের। না, না, আসলে ইন সমস্যা। ইয়ান একজনে লই ফেলো, নইলে সাম্মা বাস গরি আরো। সাম্মা বাস গরি, যেহেতু আঁর হাম অইয়ে দে লাইন বাস গরি দে, হুজুর আইলে গরম অই যাইবো বাজি। কারণ দে, হুজুর তো বেশ কম আছে, আছে না নাই? আছে। হদুন অইল দে হত্তা মলই, হন মলই? ওয়া, হতা খেয়াল গরন, বাজি আঁর গিন এক্কা হতা হরা। এতল্লাই আঁর মাইনষে বউত জনে দেইন ন ফারে। হদুন আছে দে কি মলই? হোত্তা মলই আর না জুব্বা মলই, কাটিংয়ে মিটিংয়ে একবারে সেট সুট গরি, দুইয়ান এক্কান সাধু ভাষা, তাধু ভাষা শিখি, তারফরে মোবাইলত্তুন রবি কোম্পানির কিছু এসএমএস মুখস্থ গরি, ফিল্ডত ওয়াজ গরে। হতার বুঝন ফাল্লাই। আলহামদুলিল্লাহ, আজি যিবা প্রধান বক্তা দিয়ন। ইবারে যুদি হন দে হুজুর, কোরআন হাদিসর উঅর ফজরর আজান ফইজ্জন্ত অনে ওয়াজ গরিবেন দে, আল্লার কসম গরি হইদ্দি, দুরিয়াত থইলে ফারিবো। আলহামদুলিল্লাহ। এত্তবড় উগ্গুয়া আলেম অনরা দিয়ন দে, আইবো দে, এডে যুদি অনরা এইল্লা গরন বা সুন্দর গরি গোছাই ন লন, আঁই যুদি এক্কা বোয়াই তোয়াই দি ন ফারি, হুজুর আইলে তকরির বাইর অইবো না বাজান? ওয়াজ বাইর অইবো না? এতল্লাই অনরা ডাকি দি, গোস্সা ন অইয়ন। আর মনিটরর মাঝে বাইর ন যে তারকা বাইর গরন ভালা ন অইবো? অইলে অদ অই এরি। আল্লাহ কবুল গরক, আমিন হঅ। না জানিনে হযরতে হক সদরে বদরে কায়েনাত, নূরে চশমে আম্বিয়া চশম ও চেরাগে মা তুই, আল্লাহুম্মা। ওয়া আলা আলে। দরুদ শরীফ ফইল্লে শান্তি লাগে না যে? হাত্তু হাত্তু শান্তি লাগে, এক্কা দুনো হাত তুলি দেহন না। এক্কা ডঁর গরি হন, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, মাহফিলে মেরাজুন নবী। এক্কা ডঁর গরি হন মারহাবা। দরুদ শরীফ ফইল্লে তো শান্তি লাগে দে ন। দরুদ শরীফ ফইল্লে আল্লাহ আসে দে, জোরে হন সুবহানাল্লাহ। আল্লাহ ফেরেশতারে ডাকে, হদে ফেরেশতা সাহাব, তোরা হলি দি মানুষ বানাইবেল্লাই, ইয়া ইতারা বই প্যান্ডেল গরি, রাইটিং গরি, sitting fitting, meeting বেগ্গিন গরি, এত বড় আয়োজন গরি, আঁর গুনাগার বন্দা অল বই বই, আঁই হই দে অর্ডার গরি দিয়েন ফালন গরিবেল্লাই, আঁর পেয়ারা নবীর উঅর, আঁর বন্ধু নবীর উঅর মধুর সুরে অন্তরত্তুন দরুদ ফরেদ্দে, ও ফেরেশতা ইতারার নাম লেখ, ইতারার বাফর নাম লেখ, ইতারার চৌদ্দ গুষ্টির নাম লেখ, ইতারার লতা ইয়ার নাম লেখ, ইতারা হন গুরু দিয়ে নাম লেখ, হালিয়ে কিয়ামতর মাঠত আঁই ইতারারে জান্নাত দি ফেলাইয়ুম, জোরে হন সুবহানাল্লাহ। আচ্ছা, জান্নাত হার? কে ডঁর গরি হতা হইন, জান্নাত হার? আল্লার জান্নাত ইয়ান আল্লায় যে হনো বন্দারে চাইলে দিত ফারে না ন ফারে? আঁই অনে জীবনভর গুনা গরি গিয়ন, কিন্তু এন এক্কান হাম গরি ফেলাইয়ন দে, অনেও হইত ন ফারেন আল্লাহ খুশি অই গিয়ে দে। ইয়ানর উঅর আল্লায় অনরে চাইলে জান্নাত দিত ফারে না ন ফারে? ফারে। তো ফারে দে, হয়তো আজিয়া এই মাহফিলত আইলে অন্তরগান ভালা গরি, এক্কানা মন্নান নরম গরি, ফুরান গুনা সামনে রাখি, তওবার নিয়তে যুদি আইয়্যে দে অয়, তইলে আজিয়ার মাহফিলর উছিলায় অইলেও আল্লায় জিন্দেগির গুনা মাফ গরি, মরন হালে নবীর নুরানি চেহারা দেহাই, কবরে হাশরে নবীর শাফায়াত দান গরি, হালিয়ে কিয়ামতর ময়দানত আঁর পেয়ারা নবীর উয়ারে ইয়া রাসূলুল্লাহ স্লোগান দিয়েরে আল্লায় আঁরে জান্নাতত যাইবার সুযোগ দিত ফারে না ন ফারে? আল্লাহ আঁরারে কবুল গরক, জোরে হন আমিন। আমিন। অবো দেক্কা সুন্দর গরি বসো না, আর তুই কে ডঁর মিক্কা আছস, কে সাম্মায় উডা। আঁর তো আগে বাস গরি লওয়া ফদ্দ, এরা হালিকে সুন্দর ন চিনি, ইয়ার ফলে সুন্দর ন চিনি দে। চাইয়েন না, আগর যুগর মাঝে যেহন কি মানুষ হম আর মা বইন অলে ঘরর মাঝে যেহন কি গোছাই সুন্দর সিটিং গরি লাইন বাস গরি রাইখতো, ঠিক না বেঠিক? এহনর বলে সুন্দর ন চিনি। যত বলে ফাড়া প্যান্ট ফিঁদিত ফারিবে বলে সুন্দর অইবে বলে কাটিং। দেইবে দে আঁডু দিয়ে ফাড়ি গিয়ে, নলা দিয়ে ফাড়ি গিয়ে, আরো উঅরে ফাড়ি গিয়ে গই, আরো হড়ে হড়ে ফাড়ি গিয়ে, কি আর হইত ফারিম না রে? বিয়ার অনুষ্ঠান হইত ফারিম দে না। ঠিক না বেঠিক? আমা বাস গরি এর কি তো অন্দুরে হঁরাইয়ের ছিঁড়ি ফেলাই ইবান। ইবে কিরে ওডা তুই খেয়াল ন গরন না? এদুন কেন ফটে রে? অন্দুরে তো হঁরাই শেষ গরি দি। হদ্দে হুজুর আসলে ইন অন্দুরে হঁরাইয়ে ফট ন তো, হদ্দে মেশিনর হঁরাইয়ে ফট। ঠিক না বেঠিক? হ্যাঁ? হদ্দে ইবে অইলদে এহন বর্তমানে কাটিং, ইবে ফিন্দিলে আঁরারে ভদ্র হদ্দে। তো চিন্তা গরো, যে নিজরে আগাগোড়া ফুল প্যান্ট ফিন্দি নিজরে ভদ্র মনে গরের, ইতার ইমান হইল্লে ফুল অইত্তারে চিন্তা গরিছ। ঠিক না বেঠিক? ডঁর গরি হন। তো আল্লাহ আঁর ভাই বেরাদর বউনরে কবুল গরক, গুরা গুরা ফল আইস্যো যাবা আজি তোরা বড় খুশি অই, আল্লাহ তোরা বউনরে কবুল গরক। আঁরেও কবুল গরক, আঁর বাজান অল আইস্যে, আঁর মুরব্বি অল আস্তে আস্তে আইয়ের, আরো যারা এহনো দূরে দূরে আছন, আঁই দেখির একদম প্যান্ডেলর বাইরেও আঁর মুরব্বি দুয়া বইস্যন চেয়ারত, এডে আইজিলেও ভালা অইবো, সুন্দর অইবো। এডে প্যান্ডল আছে যেত্তে অনরা এডে এক্কা বইস্তেন, এক্কা সামনে আই গেলে আঁত্তু কিছু হতা বাইরিবো মনে গরি দেরি, ঠিক না বেঠিক? তো ঠিক অইলে ডঁর ডঁর গরি মহব্বত লই ফরন চাই, ইমান তাজা গরন। আল্লাহুম্মা। ওয়া আলা আলে در شب معراج بود جبرائیل اندر رکاب، پا نهاده بر سریر گنبد ہجرا تویی، اللهم۔ مولانا محمد وعلى آل سيدنا. صلاة يا رسول الله. عليكم سلام يا حبيب الله، عليكم. صلاة يا رسول الله عليكم. آ کہ آمد نو فلک معراجی ہوں، انبیاء و اولیاء محتاجی ہوں۔ صلاة يا رسول الله عليكم سلام يا حبيب الله عليكم. হাজিরিন, পবিত্র মেরাজুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উপলক্ষে মোহাম্মদিয়া জামে মসজিদর মাঠ প্রাঙ্গণত মোজাহেরপাড়া যুব উন্নয়ন সংগঠনর উদ্যোগে 16তম পবিত্র আজিমুশ্শান ঈদে মিলাদুন্নবী এবং মেরাজুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিল। প্রধান অতিথি অত্র চন্দনাইশ থানার তিন তিনবার নির্বাচিত ভাইস চেয়ারম্যান হযরত আল্লামা জনাব মাওলানা সুলাইমান ফারুকী মাদ্দাজিল্লুহুল আলী, বিশেষ অতিথি মোহাম্মদ মোজাম্মেল হক তালুকদার সাহেব, আমার পূর্বে আজকের মাহফিলের উদ্বোধক মোহাম্মদ মঈনুদ্দিন সাহেব, আমার পূর্বে যিনি কোরআন হাদিসের আলোকে অত্যন্ত গুরুত্বপূর্ণ তকরির পেশ করেছেন, এ মসজিদের না? অত্র মসজিদের খতিব ও পেশ ইমাম বিশিষ্ট আলেমে দ্বীন মাওলানা সলিমুল্লাহ নূরী সাহেব মাদ্দাজিল্লুহুল আলী, মঞ্চে উপস্থিত উলামায়ে কেরাম, উদ্বোধক সাহেব, আমার সামনে উপস্থিত আমার শ্রদ্ধেয় বাবা সমতুল্য মুরব্বীগণ, নওজোয়ান ভাইয়েরা, ছোট্ট ছোট্ট কচি কচি নিষ্পাপ আমার অরুণ প্রাণের তরুণ বন্ধুরা, আমার কণ্ঠস্বর মাইকের মারফতে যতটুকু যাচ্ছে, পর্দার আড়ালে আমার সম্মানিত মস্তুরাত খাওয়াতিন, মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বিশেষ করে আমি আপনাদেরকে বেশিক্ষণ কষ্ট দেব না, একটু বসানোর চেষ্টা করতেছি, যেহেতু আজকে আমাদের মাহফিলের যিনি প্রধান বক্তা, প্রধান আকর্ষণ, যিনার তকরির শোনার জন্য আপনারা অধীর আগ্রহে বসে আছেন, আমি একজন ওনার ভক্ত, আমার বড় ভাই সমতুল্য হযরতুল আল্লামা জনাব মাওলানা মিজানুর রহমান আল কাদেরী মাদ্দাজিল্লুহুল আলী হুজুর চলে এসেছেন। হুজুর শুধু একটু নাস্তা করবেন হয়তো, এটা শেষ হলেই স্টেজে চলে আসবেন। উনি যতক্ষণ আসবেন, ওই সময়টা আমি একটু আপনাদেরকে ডিস্টার্ব করতেছি। আসলে কোনো তকরির ওয়াজ নয়, এত বড় আলেম আমি নয়। আপনারা দোয়া করলে আল্লাহ পাকের দয়া, আমার নবীর সদকায়, আউলিয়া কেরামের নিগাহে করম, মা বাবার দোয়া যদি হয়, আপনারা যদি দোয়া করেন, ইনশাআল্লাহ অল্প সময়ের মধ্যে দুই একটি কথা বলে আমি ইনশাআল্লাহ বিদায় নেব। যেহেতু আমি একটু দূর থেকে আসতেছি, এখনো, কি বলে এটা, রেস্ট নিতে বসতে পারিনি, এই মাত্র বসলাম। সকাল 8টায় উঠেছি, এখন বসলাম। তো যাই হোক, আলহামদুলিল্লাহ, এটাও আপনার শুকরিয়া। আসেন, মেরাজুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের আলোচনা। আজকের মাহফিলের প্রধান বক্তা কিন্তু অনেক চমৎকার তথ্য দিয়ে, আমি মনে করি, মেরাজের আলোচনা করবেন। আমি ছোট ছোট কিছু অংশ বলবো। মেরাজুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এটার মূল অর্থ হচ্ছে সচরাচর আমরা বুঝার জন্য, যেহেতু সবাই এখানে আলেম বসে নাই, আলেমের স্টেজে এক ধরনের তকরির করতে হবে। যারা একটু কোরআন হাদিসের এত গভীর এলম নাই, আমার সচরাচর মানুষ আপনাদের মতো আল্লাহ রসুলকে মহব্বত করেন, কিন্তু কি আলেম না, আপনাদের সামনে একটু সোজা সোজা করে বুঝার মতো করে বলতে হবে। এটা হচ্ছে স্টেজের ভিন্নতা। যাই হোক, আমি আপনাদের এই উপস্থিতি, আল্লাহ আমাদেরকে এই উপস্থিতিকে কবুল করুন, সবাই বলুন আমিন। তো আমি আশা করব, এই মাহফিলের সদস্য কম থাকলেও কি 20 থেকে 30 জন নাই? তো কথা বলবেন। এই গুরু ফল বাজি, লরসকা বিডিং বিডিং। বাইল মাছ উন্নান ন গরিও। সুন্দর গরি বইয়ো বাবা, গুরা ফুয়া, বেশি গুরা ফুয়া অইলে সমস্যা। এইতারা বুঝতো ন তো। ঠিক নে? হন্নান ফাক, হন্নান নাফাক। হন্নান ঠিক, হন্নান বেঠিক ইন ন বুঝিবো। এন হুজুর অলে ওয়াজ গরি ফুছার লয়, ঠিক নে? বউনে হদে ঠিক। এহন ঠিক নে বেঠিক নাই, হুজুর বাইনে হদে দুধ হদে ঠিক। খেয়াল গরন, গত হালিয়ে রাতিয়ে আঁই এক্কান জাগাত গেইলাম বাজি। আধা রাইতত উডিয়েরে, শেষ গরিয়েরে, এডে গাড়ি ঘোড়া নাই, ফাহাড় এলাকা, মারিশ্যা। যাইবার সমত চাইদে হবরস্থানত্তুন মুর্দা দুয়া উডি, আঁরে ঠেঙত ধরি সালাম গরিয়েরে হদে হুজুর আঁরা উইস্যি, আঁরারে কিছু টিয়া দন, 50-50 টিয়া দিলাম। তো ইতারা দুনোজন চাইদে বেং খুশি অইয়্যে। খুশি অই সুন্দর গরিয়েরে দোয়ান এক্কানত যাইয়েরে ইতারা চিপ লইয়্যে, 20 টিক্কা চিপ, চস অলা এগুন। দুয়া চিপ লইয়্যে, আর দুনোজনে উগ্গুয়া উগ্গুয়া কি লইয়্যে, ঠান্ডা আমর জুস লইয়্যে। হাই হাইয়েরে সুন্দর গরি আবার হবরত গইল্যে গই, ঠিক নে বেঠিক? ইয়ো ঠিক কইয়্যে, গম লাইগ্যে না এবার? এবার বুঝত আইস্যে না কি বুঝাইতে চাই তোরারে? হবরত্তুন মানুষ উডি আঁর ঠেঙত সালাম গরিবো না রে উডো। চিপ ফাইবো না জীবনত? আমর জুস ফাইবো না? তা আঁই ইয়ান হই দে, তোঁয়ারারে চাইলাম দে, হইলাম দে এর আগে, মলইয়ে কি হর শ্রোতায় ন বুঝের। উদা মলই ফিল গরম গরিবল্লা আতিক্কা মারে কি? ঠিক কি না? বাংলা হদে ঠিক। দিয়ে বুঝিলে আঁরে কিল্লাই নিজের দূরত্ব। অনা ন? এতল্লা বুঝাইতাম চাইদ্দি, আলেম অলত্তুনও ওয়াজ গরি চোক্কটা টান মারিয়েরে, চোখ খুলি ঠিক কিনা ফুছার ন লইয়্যো। যিয়ান হইবে ইয়ান ক্লিয়ার ভাবে বুঝাই দিবা। ইয়ানর মাঝে এক্কান ফলাফল অই যাইবো অই। তহন মানুষত্তুন বিরানিত আইবো, ইয়ান ঠিক, ইয়ান বেঠিক। এ টাইমত যে ফুছার লইবো দে ঠিক কি নে? ঠিক অইলে মাইনষে ঠিক হইবো, বেঠিক অইলে বেঠিক হইবো, ঠিক নে বেঠিক? হতা এইল্লা অইবো দে। ও দয়ান চোক্কান টান উগ্গুয়া মারি, আয়াত উগ্গুয়া টান মারি, অর্থ ন হই, ফর্থ ন হই, বিশ্লেষণ বুঝাই ন দি, টান মারি ফিল গরি, গরম গরিবল্লাই, গারা হাঁফিয়েরে অলুল্লাই, ঠিক কি না হই, বাংলা হদে ঠিক। এই বর্তমানে চলের দে ইন ওয়াজ। ওয়াজও নাটক অই গিয়ে বাজি। ঠিক নে বেঠিক? ডঁর গরি হন। তো যেডে ওয়াজ নাটক অই গিয়ে, আলেমদার বক্তার, এলমদার বক্তার দাম হমি গিয়ে, গুণীজনর দাম হমি গিয়ে, যারাত্তুন ভিতরে কিছু আছে, ইতারারে দঅন ন দে মাইনষে। দঅ দে দে আরে গেটআপ যাত্তুন আছে, ফরির হর 28 টোয়ান থাআ ফরিবো, জুব্বা এক্কা সসক সসক গরা ফরিবো, হতা সাধু ভাষায় হোয়া ফরিবো। হকে মাইনষর লয় হতা হতা আতরে এনগরি কেঁচুয়া ফরা উইট্টে ফান গরি লারা ফরে। আঁরা তো কেউ হিসাব দিলে এনগরি দি ফেলাইত্তেরি। ন বুঝন ফাল্লা হতা বাজি। কিন্তু ইয়া এগুন ন, এনগরি বুঝুন, জি, জি, জি। ইন অইলদে অতিভক্তি চোর, অতিভক্তি চোরর লক্ষণ। হতা হম হয়, মাইনষে মনে গরে ভদ্র। অত বেশি ভদ্র দেইক্কো না? আষ্টজনে মাতাইলে ন মাতে, তো আষ্টজনে মাতাইলে ন মাতে, তুঁই বেয়াদব না, ঠিক না বেঠিক? এর তো মুরব্বি তোর তোয়ার বেডা। ঠিক কি নে? তো ন মাতন মানে তোর তো গৌরব আইস্যে দেরি। এর ভিতরে আরেক্কান হতা, ইতে বেশি ন মাতে দে কিল্লাই হইতে পারন্নি? উয়াদ্দি হতা আছে, ভুতরে মাল নাই তো, বেশ মাতিলে মাল হদ্দুর আছে, ইয়ান ধরা হাইবো বুলি ডরে ন মাতে দে। সালাতুন ইয়া, সালামুন ইয়া হাবিবাল্লাহ। ভালা লাগের না হারাফ লাগের না, হন বাজি? আগুদি আইয়্যে কেন আস্তে আস্তে। এক্কানা হালকা গরি, জলসা ডঁর অইলি, তো শুরু গরি গিয়ুম দেরি। যেহেতু মেরাজর আলোচনা, মেরাজর মাহফিল, তো মেরাজর উগ্গা আঁর মারে নাত রসুল ফরন, আস্তে আস্তে আশিকি অল আই যক গই। বাংলা তোঁয়ার ফরন। প্রিয় হাবিবি মোর মক্কাবাসী। আল্লায় হদ্দে, প্রিয় হাবিবি মোর মক্কাবাসী, আজ হবেন মেহমানে আরশি, আজ হবেন মেহমানে, ফরো না জোয়ান ফঅল, আজ হবেন মেহমানে আরশি, ডঁর গরি হঅ, আজ হবেন মেহমানে। সহজাবাজি হইলে সুন্দর লাগের, হত ভালা লাগের। তোঁয়ারাত্তুনও গম লাগিবো, আঁত্তুনও ভালা লাগিবো। কলব জিন্দা অইবো, ইমান তাজা অইবো, জোরে হঅ সুবহানাল্লাহ। ওয়াজ গরিয়েরে হতার নবীর তারিফ, নবীর প্রশংসা শেষ গরি দি। ঠিক নে? ইন আঁরার দ্বারা সম্ভব না। আঁরার ইমাম আবু হানিফা হদ্দে, ইয়া, নবীর তারিফ লিখতে চঅদ্দে না? জি হুজুর। হদ্দে এক্কান হাম গর। পৃথিবীর যেদ্দুন গাছ আছে, উন বন হলম বানা। পৃথিবীর যেত্তিন ফানি আছে, ইন বেন হালি বানা। লেখা শুরু গর, হলমও শেষ অইবো, হালিও শেষ অইবো, কিন্তু আঁর নবীর মুহাম্মদ নামর উগ্গা মিমর তারিফ শেষ অইতো ন, জোরে হঅ সুবহানাল্লাহ। তইলে আঁর নবীর শান ইয়ান কেন? একমাত্র আল্লাহ ছাড়া কেয়াই? खुदा की अज़मत क्या है, मोहम्मद का खुदा जाने। खुदा की अज़मत क्या है, मोहम्मद मुस्तफ़ा जाने। मक़ामे मुस्तफ़ा क्या है, मोहम्मद का खुदा जाने। ডঁর গরি হন সুবহানাল্লাহ। আঁর নবীর কি মর্তবা, আঁর নবীর মকাম কি, আঁর নবীর স্থান কি, আঁর নবীর শান ও মান কি, পৃথিবীর জমিনত বরাবর হুবহু কিয়াই হইত ন ফারিবো, কিয়াই ন জানে। তই জানে দে হনে? অদে আঁর নবীর মকাম হড়ে, একমাত্র যুদি জানে দে অয়, ইয়ান একমাত্র লা ইলাহা ইল্লাল্লাহ, আঁর নবীর রবে জানে দে, আল্লায় জানে দে, ডঁর গরি হঅ, সুবহানাল্লাহ। তো প্রিয় হাবিবি মোর মক্কাবাসী, আজ হবেন মেহমানে আরশি, আজ হবেন মেহমানে। আঁর হইলজা টুরা ফোয়াল আর ডঁর ডঁর গরি ফরো বাবা। আজ হবেন মেহমানে। মা বাপ ভালা অইলে বলে ফোয়াগুন ভালা অয়। সুবহানাল্লাহ। তোঁয়ারা ইয়া কি গানত বইস্যো দে না নবীর মাহফিলত বইস্যো দে? তোঁয়ারা বইস্যো দে নয়, তোঁয়ারারে আঁর নবীয়ে ডাইক্যে দে, বোয়াইয়ে দে, জোরে হঅ, সুবহানাল্লাহ। নবীয়ে যারে কবুল গরে, ইতে নবীর মাহফিলত আইত ফারে। নবীয়ে যারে কবুল ন গরে, ইতে চেষ্টা গইল্লেও আইবার সম্ভব। তইলে বুঝো গই, তোঁয়ারারে হনে কবুল গইর্গে দে? আল্লাহ আর রসুলে কবুল গইর্গে, জোরে হঅ, সুবহানাল্লাহ। মহব্বত গরি ফরো, মহব্বত গরি ফরো। প্রিয় হাবিবি মোর মক্কাবাসী, প্রিয় হাবিবি মোর মক্কাবাসী, আজ হবেন মেহমানে আরশি, আজ হবেন। আর এক্কা ডঁর গরি, আজ হবেন মেহমানে প্রিয় হাবিবি মোর মক্কাবাসী। আল্লায় হদ্দে, আজ হবেন মেহমানে আরশি। ও ফেরেশতা, বই ন থাইক্কো, হাজ শুরু গরি দও। আল্লাহ, কি গইত্তাম? আল্লায় ফেরেশতারে হদ্দে, আঁর বন্ধু আইয়ের, মেহমান আইয়ের, বই ন থাইক্কো, বই ন থাইক্কো, হাজ শুরু গরি দও, সাজা গোছা শুরু গরি দও, সাজাই ফেলো, সুন্দর গরি ফেলো, সজ্জিত গরি ফেলো। আল্লাহ, কেন গইত্তাম, অর্ডার গরন না। আল্লায় হদ্দে ফেরেশতারে, সাজিয়ে দাও আসমান আরশ কুরসি। সুবহানাল্লাহ বলবেন না? সাজিয়ে দাও আসমান আরশ কুরসি, ঊর্ধ্বগমনে শ্রেষ্ঠ মনীষী, ঊর্ধ্বগমনে শ্রেষ্ঠ মনীষী, প্রিয় হাবিবি মোর মক্কাবাসী, আজ হবেন মেহমানে। আরো ডঁর গরি, আজ হবেন মেহমানে। সালাতুন ইয়া। এবার আল্লায় আঁর নবীরে কি সুন্দর গরি ডাকের, কি হঅন? এসো বন্ধু মোর আরশে মুআল্লা। সুবহানাল্লাহ হন না। ও বন্ধু, আঁই আঁর আরশ ইয়ান অনল্লাই সাজাই দি। অনর কদম মোবারক রাখিলে আঁর আরশ ইয়ান দামি অইবো দে। আঁর আরশে আঁরে ফরিয়াদ গরিয়ে দে, আল্লাহ, অনর সৃষ্টির শ্রেষ্ঠ, অনর মাহবুব, অনর বন্ধু, যিবা নইলে আঁই আরশ ন অইতাম, ওই নবীর নুরানি কদমর এক্কা ধুল চাইদ্দে আঁই, আঁই ও বন্ধু কবুল গর্গি, এতল্লাই অনে আঁর আরশর উঅরদি আঁড়ি আইবেন দে। জোরে হন সুবহানাল্লাহ। এসো বন্ধু মোর আরশে মুআল্লা, করে যাও পর্দায় পর্দা তাজাল্লা। সুবহানাল্লাহ হন না। এসো বন্ধু মোর আরশে মুআল্লা, করে যাও পর্দায় পর্দা তাজাল্লা। আমি আশেক, হনে হদ্দে কি? কে ডঁর গরি হন অবো। এই ফল, কি গুতো দেড়ে? চিন্তান গরন চাবা আজি। তুই এডে মোবাইল চিবার দে না? আহ, আফসোস। এতল্লা বাবা কিছু মনে ন গরিয়ো। দোষ তোঁয়ারার ন, দোষ আঁরার, আঁরার ফোয়ালর বা। আঁরা আদব শিক্ষা দিত ন জানি দি। ঠিক না বেঠিক? আদব শিখাইত ন ফারি দি। হডে কি গরিবো, হাড্ডো দিবো, বলে কেন গরি বইবো। আজি আদব উডি গিয়ে দেশত্তুন। ঠিক না বেঠিক? এহনর বর্তমান ফোয়ালে হইলে গোস্সা অই যাইবেন গই। এই মোবাইলর মাঝে 1x bet, জুয়া খেলা খেলতে খেলতে ইতে আধা ফারাইন্যা গিয়ে। ঠিক না বেঠিক? ডঁর গরি হঅ। ইতেও তো মোবাইল চিপতে চিপতে ইতের চোগুর লয় দে ব্রেইনর লয় কানেকশন আছে, খেয়াল গরো। চোগে দে ব্রেইনে কি আছে? কানেকশন আছে। বেশিরভাগ ফোয়ালে রাইতভর মোবাইল চিপতে চিপতে ইতে চোগুর জুতি গিয়ে, মাথার ব্রেইন গিয়ে, জ্ঞান হমি গিয়ে, ইতে মানুষরে মানুষ ন চিনে, ইতে হারে কি হবি ন জানে, কিয়া বুদ্ধি গিয়ে, ব্রেইন গিয়ে দে, ইতে চাচার ডদি ঠ্যাঙর উঅর হল দি ঠ্যাং দই বই, ইতে বিড়ি টানে, দোয়াইন্যারে হদে আঁর চাচার উগ্গো ফান গলাই দে। ঠিক নে বেঠিক? জোরে হঅ না, ঠিক নে? হদে জর্দা জর্দা বড়ির উগ্গো দি ফেলা, আর উগ্গো টান দে। এইল্লে ভদ্র ফোয়া আছে না নাই? তাইলে ইতার এল্লা যোগাযোগ রাইবি, ইতার তো বাইতে বেদে রে, ঠিক না বেঠিক? তো ঠিক অইলে তার টেনশন আছে না রে? এবার সুন্দর গরি বই, ন বুঝস ফান লব, তুই সাম্বাই। কেতাই ফেলা। মাহফিলর মাঝে এইল্লে ন, মাহফিলে সুন্দর গরি বইবে দে বাবা। আগামীতে তো টুপি দি আইবে। মসজিদত টুপি দি যাইবে, মাহফিলত টুপি দি বইবে, মাহফিলত মসজিদত আইলে পাঞ্জাবি গত দি আইবে, পায়জামা ফরি আইবে, ইন অইলদে আঁর নবীর পোশাক। জোরে হঅ সুবহানাল্লাহ। শিক্ষা ইনর দরকার আছে না নাই? এই ছোড ছোড ওয়াজ ইনরও দরকার আছে বাজি। ইন আজিয়া নাই দেখি, আঁরাত্তুন ইন যারগই দি, আদব যারগই। আর এহনর বর্তমান মা বাফও বেশিরভাগ ডিজিটাল মা বাফ। ইতারা হদে কি আরবি টারবি ফোয়ারে ফরার দৌড়া। ফোয়া তাস্টু অইলে ইবে যেড়ে সৌয়া যদি হাবিল হাবিল থাকে, অনরে স্কুলত, কলেজর মাঝে বাস গরি দি। ইংলিশ ফরার, স্যারর বেতন অইলদে মাসে 5000, 10,000। উদো, yes, not very good ফরাইবো দে। ঠিক না বেঠিক? আর মৌলভী সাবে হষ্ট গরি গরি আলিফত্তুন শুরু গরিয়েরে, হ্যাঁ, অনর সূরা নাস ফইয্যন্ত সুন্দর গরি সহি শুদ্ধভাবে ফরাদ্দে, এতিম পরিশ্রম গরেদ্দে, ইবার বেতন অইয়্যে দে মাসে 250, ঠিক না বেঠিক? এডে 250 দুইবার খুঁজিলে হবর আছে কিন্তু, চাইয়ো। হ্যাঁ, দুইবারও খুঁজিত তিত্তে ন। মলই দেইক্যে নে ওডা? আসলে হদ্দে মলই অল ফরর ফকেট উজু চাতে চাতে মলই অনর হাইত খারাপ অই গিয়ে। 250 টিয়া সহজ খেলা না? এই কিনি গরি ফন্না ফরাই আম্মু চেয়ারা। ঠিক। এইল্লা আছে না নাই? আছে। তো আঁই হুজুর অলরে অনুরোধ গরি, কিন্তু মসজিদত যারা আছন হষ্ট গরন, ফুরকানিয়া মাদ্রাসার হুজুর, মসজিদর ইমাম খতিব, এইল্লা উনরে চিহ্নিত গরি রাইবেন। হনদিন বিপদত বাজিলে, জিনে টিনে চোয়ার মারি বেহা গরি ফেলাইলে, "হুজুর, আঁর হাক্কুতে বেহা অই গিয়ে, এক্কা ঝারি দেও না", ন যাইবে। এ বেহাত্তু আরো বেহা অই যাইবো। আজাইরকে রাই দিবে বল্টু উনরে, ঠিক না বেঠিক? আর যারা যুদিও ফরে বিপদত বাজি, মুরগি ফরিলে ঝারি দিবে। কি লই? তো শিক্ষা অইবো দে, ঠিক না বেঠিক? ডঁর গরি হঅ। হুজুরর বেতন 250, yes not very good মাইল্লে তার বেতন হদুন? 5000। ইবা আরো লেফোয়া ফরি সম্মান গরি একদিন আগদি দিবো, নাস্তা পানি হাবাইয়েরে টেবিল ফুরাই ফেলাইবো, ঠিক না বেঠিক? দুনিয়াল্লা ফন্না বেইন ঠিক আছে, ফন্না বেইন ফরিবে, কিন্তু আগদি আল্লাহ রসুলর আর খোদার কোরআনরে মর্যাদা দিবে, সম্মান গরিবে। ফোয়াছারে শুরু দি কোরআন শিক্ষা দিবে, কোরআন ইবে কবরর মাঝে হতা হইবো, কোরআন ইবে হাশরর মাঝে হতা হইবো, ঠিক না বেঠিক? ডঁর গরি হঅ। এতল্লা উগ্গা হতা আছে, আঁরার শহীদ নঈমুদ্দিন আল কাদেরী রহমতুল্লাহ আলাইহি হইতো দে, হদা যেডা ফোয়ারে ন গরো দে কোরআন ফাস। কি ফাস? কোরআন ফাস। এক্কা ডঁর গরি হঅন না। কি ফাস? ফোয়ারে ন গরো দে কোরআন ফাস। ফোয়ার জীবন অইয়্যে দে সর্বনাশ। ঠিক না বেঠিক? এ ফোয়া ডঁর অইলে তোঁয়ার মাথা দোফালা গরি ফেলাইবো। আতত লইয়েরে কেডা বাইর গের বাঁশ। ঠিক না বেঠিক? আরো জোরে হঅ না, ঠিক নে? যে ফোয়ারে শিক্ষা ভালা দি ন ফারিবে, ফোয়া ইবে বাফর গাছ উডি উডা হই টুসি মারতে দেরি ন গরিবো। যে ফোয়া শিক্ষা নবীর অন্তরর ভিতর, যে ফোয়ারে নবীর প্রেম ঢুকাই দি ন ফারিবে, ফোয়া ইবে জালেম অইবো, ফোয়া ইবে গাঁজাটি অইবো, ফোয়া ইবে নেশাখোর অইবো, ফোয়া ইবে নেশা একদিন হাই ন ফাইল্লে, মারে দে বাফরে গুলি গরে দে, ইতাল্লা হনো বেয়াফারে ন অইবো। এহন বর্তমানে দেশত এইল্লে হাজার হাজার ফমান, ঠিক না বেঠিক? ডঁর গরি হঅ। এতল্লাই মেরাজুন নবীর মাহফিল ইন দরহার আছে না নাই? মিলাদুন নবীর দরহার আছে না নাই? এই ধরনর মাহফিল অইলে আঁরার মিজান হুজুর তারার নান ভালো আলেম অল I তকরির গইল্লে মানুষর অন্তর নরম অইবো, ভিতরে নবীর প্রেম ঢুকিবো, মানুষ নমাজর মিক্কা আইবো, মানুষ ভালার ফথে আইবো, ঠিক না বেঠিক? ডঁর গরি হঅ। এতল্লা অনুরোধ গরি কিন্তু সাথে সাথে যারা বাফ আছন, বড়জন আছন, অনরা ছোড অলরে এইল্লে মাহফিলর মাঝে আস্তে আস্তে আগুয়াই দিবেন, সামনে দিবেন, মসজিদর মাঝে আগে আনি দিবেন, মাহফিলত আগে বওয়াই দিবেন, এগিন অইবো দে অনরাল্লাই নাজাতর উসিলা। আল্লাহ আঁরারে কবুল গরক, জোরে হঅন আমিন। এহন ভালা লাগের, মাশাআল্লাহ। আস্তে আস্তে আঁর বাফ অল আইযার গই, মুরব্বি অল I I বাজান বই যন গই আস্তে আস্তে। হুজুর আই যাইবো গই এহন। হুজুরে এইল্লে আঁই আইস্যি দে এইল্লে তেরফাল ইয়ান দেরে দে আত্তল্লা দে গাড়ি ফিরে এক্কে যাইতো। ন যাইতো? এন কেন অবস্থা? চন্দনাইশ। অ বাজান, চন্দনাইশ, ফটিয়া, আনোয়ারা, রাউজান, ফটিকছড়ি, হাটহাজারী, এগিন অইয়্যে দে অরিজিনাল, শতে শত পার্সেন্ট অরিজিনাল এক নম্বর আকিদাওয়ালা সুন্নি এলাকা। ঠিক না বেঠিক? ভেজাল আছে না হনো? নাই। তো এইল্লে পরিপূর্ণ আকিদাওয়ালা মাহফিলর যদি অবস্থা এইল্লে অয়, তই যেডে মিলাদুন নবী হইলে গা জ্বলি উডে দে, এডে তো আর হোয়া ন ফরে, ঠিক না বেঠিক? এইল্লে বউত কিয়াত্তু মেরাজুন নবী হইলে খারাপ লাগে, মিলাদুন নবী হইলে খারাপ লাগে, কিল্লা লাগে ইতারা জানে, আল্লাহ জানে, আঁই হইত ন ফারি। তবে আঁই এক্কান জিনিস বিশ্লেষণ গরি, গবেষণা গরি, আঁর ব্রেইনত ধইরগি দে, আঁই তো গুরা মানুষ, হম এলমর মানুষ, আঁর ব্রেইনত ধইরগি দে কি, যারা নবীর মেরাজর হতা উনিলে বিভিন্ন মসলা বাইর গরে, কেনে স্বপ্নত হয়, কেনে সশরীরে আকসা ফইয্যন্ত, ইয়ার ফরত্তুন আরগিন স্বপ্ন, বিভিন্ন বিভ্রান্তি গরিবাল্লাই মসলা বাইর গরে, আঁত্তুন লাগেদ্দে ইতারা আবু জেহেলর সুন্নত ফালন গরে। আর যারা আঁর নবীর মেরাজর হতা উনিলে ইয়া রাসূলুল্লাহ হই ফাল মারে, ইতারা আঁত্তুন মনে লদ্দে সিদ্দিক আকবরর সুন্নত ফালন গরে। ঠিক না বেঠিক? ডঁর গরি। নারায়ে তাকবীর! নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! নারায়ে গাউসিয়া! ইয়া গাউসুল আজম দস্তগীর! পবিত্র মেরাজুন নবী! জিন্দাবাদ, জিন্দাবাদ। শাহেনশাহে মদিনা! জিন্দাবাদ, জিন্দাবাদ। এসো বন্ধু মোর আরশে মুআল্লা, করে যাও পর্দায়ে পর্দা তাজাল্লা। সুবহানাল্লাহ হন না। আমি আশেক দিওয়ানা ইয়া হাবিবি। আঁর আল্লায় হদ্দে, নবীরে বন্ধু, আঁই তো তোঁয়ার দিওয়ানা। আমি আশেক দিওয়ানা ইয়া হাবিবি, সদা মাশুকের প্রেমে উদাসী। প্রিয় হাবিব মোর মক্কাবাসী, আজ হবেন মেহমানে আরশি, আজ হবেন ভালা লাগের না? আঁই এক্কানা এক্কানা হইয়ুম দে। আঁর বড় ভাই আল্লামা জনাব আজিয়ার প্রধান ওয়ায়েজ, আঁর বড় ভাই সমতুল্য মাওলানা মিজানুর রহমান আল কাদেরী হুজুর মাদ্দাজিল্লুহুল আলী হুজুর আইলে, হুজুরে বিস্তারিত সুন্দর গরি অনরারে বুঝাই দিবো। আঁই টুকাই দিয়ুম দো। কিল্লা হুজুর আইবাল্লাই সময় ইয়ার ভিতর। আর জিনিসকান ভালা গরি বুঝাইতে গেলে নরমালত 2 ঘন্টা 2.5 ঘন্টা অই যাইবো বাজান। হুজুরর বগারে রাখিয়েরে বা হষ্ট দিয়েরে ওয়াজ এত্তন গরন আঁর দ্বারা সম্ভব নয়, ঠিক না বেঠিক? আগামীতে ইনশাআল্লাহ আরো সময় আছে, আরো আইলে আরো বউত কিছু উনিত ফারিবেন। যেহেতু আঁই ওয়াজর ধাঁচত আইজো নতুন আইস্যি দে বাজান, আইজো নতুন ওয়াজর ধাঁচত, কিন্তু এ লাইনত 28 বছরর ওয়াজর মাঝে হম আইস্যি না তো এক্কানা বেশি, কিন্তু অনরা জানন। এতল্লাই আঁই টুকাই দিদ্দে এক্কানা গরি। এবার আইয়ন, আল্লায় হদ্দে ফেরেশতা বই ন থাইক্কো, হোদা কেন গইত্তাম, হদ্দে জান্নাতত দৌড় দো, জোরে হও সুবহানাল্লাহ। সুবহানাল্লাহ। আল্লাহ, জান্নাতত যাই কেন গইত্তাম? আল্লায় হদ্দে, ও ফেরেশতা, জান্নাতত যাইবা, এর ভিতর বিভিন্ন ফুল আছে, বিভিন্ন বাগান আছে, অনেক রকমর ফুল আছে, সমস্ত ফুল বেগ, বাগান বেগগিনিত্তুন নুরানি নুরানি জান্নাতি ফুল বেগগুন লইবা, লইয়েরে স্বর্ণর থালা লইবা, থালার মাঝে এগুনরে গুড়া গরি গরি ভাঙ্গি ভাঙ্গি এডে রাখিবা। তোঁয়ারা ফেরেশতা বেগগুন দুই হাতার বন্দি অই, দুই লাইন অইয়েরে মাঝুদি গালিচা বিছাই দি, দুই সাইডেদি থিয়াইবা, স্বর্ণর থালি আতত লইবা। আঁর নবী মুস্তাফা, আঁর বন্ধু নবী যেত্তে ইন্দি আগমন গরিবো, তোঁয়ারার মাঝখানদি আই যাইবো গই, ফেরেশতা অল তোঁয়ারা আঁর নবীরে চাই চাই জান্নাতির থালাত্তুন জান্নাতি ফুল এগুন আঁর নবীরে ছিঁড়িবা, মারহাবা স্বাগতম হইবা, আঁর নবীত দুরুদ ফরিবা। খবরদার চাইয়ো, চাইয়ো, আঁর নবীরে ফুল ছিঁড়িবার সত শরীল মুবারকত নয়, আঁর নবীর কদম মুবারকত ছিঁড়িবা। জোর গরি হন, সুবহান। ফুল হডে ছিঁড়িবো দে? ডঁর গরি হন। আদব ইন আদব। আঁর নবীর কদমত ছিট্টে হদ্দে ফুল। সুবহানাল্লাহ হন। শায়েরি এন হরিয়া। নূরের ফেরেশতারা জান্নাতে যাও, নানান রঙেরই সব ফুল হাতে নাও, ছিটাও বন্ধুর পায়ে খুব আদবে। সুবহানাল্লাহ হন। ছিটাও বন্ধুর পায়ে খুব আদবে, দুকাতারে দাঁড়াও রাশি রাশি, প্রিয় হাবিব মোর মক্কাবাসী, আজ হবেন মেহমানে আরশি। সালাতুন ইয়া আঁর নবী মেরাজ শরীফত আগমন গইর্গি, আল্লাহ পাকে নবীরে দাওয়াত গইর্গি, সুবহানাল্লাহ হন। এক্কান হতা খেয়াল রাখন ইন্দি, আদম অইতে ঈসা রুহুল্লাহ পর্যন্ত যদুগ্গুন নবী আলাইহিস সালাম পৃথিবীত আগমন গইর্গি, উন বেগ্গুন আল্লাহর রসুল, আল্লাহর নবী, উন বউনর উঅর ঈমান আনন আঁরার দায়িত্ব, উন বউনর উঅর ঈমান আনা ফরিবো। সুবহানাল্লাহ। সমস্ত নবী রসুল অলর উঅর ঈমান আছে না নাই? আছে। এবং সমস্ত নবী রসুল অল বেগ্গুনর মেরাজ অইয়ে, কিন্তু মেরাজত এক্কা ভিন্নতা আছে। এর ভিতর যিবার মেরাজ এক্কানা বেশি, যিবার মেরাজর মাঝে এক্কানা কোয়ালিটি বেশ, হ্যাঁ, ইবার নাম অইলদে হযরতে মুসা আলাইহিস সালাম। জোরে হন সুবহানাল্লাহ। মুসা আলাইহিস সালামর মেরাজ তুর ফাআর পর্যন্ত। হদ্দুর? তুর ফাআর। তই হুজুর, নবী বউনর মেরাজ অইলে, তই আলিদা ভাবে নবী আঁর ইবার মেরাজ ইয়ান লইগে তোঁয়ারা এনগরি ওয়াজ গরর, এর ঘটনা কি? ঘটনা এক্কান আছে তো, আছে না নাই? আছে। ইয়ান অইলদে কি, আদমত্তুন ঈসা রুহুল্লাহ পর্যন্ত সমস্ত নবী রসুল অলরে আল্লাহ পাকে মেরাজ গরাইয়ে একে একে। বেগ্গুনর মেরাজ আছে, যার মেরাজ এইভাবে এইভাবে অইয়ে, কিন্তু এর ভিতর পার্থক্য কি হইতারন নি? আঁর নবী এদ্দে অইন্য নবীর ভিতর মেরাজর পার্থক্য অইয়ে দে, আদমত্তুন ঈসা ফইয্যন্ত সমস্ত নবী অলে নিজর ফক্ষত্তুন দাওয়াত খুঁজি লইয়ে, নিজর ফক্ষত্তুন ফরিয়াদ গরিয়ে দে, আল্লাহ রে, এন কেন মধুর খোদা তুঁই, তোঁয়ার বাণী এন কেন সুন্দর, তোঁয়ার সৃষ্টি এন কেন সুন্দর। আল্লাহ রে, আঁত্তুন তো এক্কানা তোঁয়ারে চাইতাম মনে হর, তোঁয়ার লয় এক্কানা দিদার গইত্তাম মনে হর। আল্লাহ পাকে মর্যাদা মোতাবেক বেগ্গুনরে এই মোতাবেক নিজ নিজ অবস্থান মোতাবেক মেরাজ গরাইয়ে, আল্লাহর হাছে ফরিয়াদ গরিয়ে দে। কিন্তু আঁর নবীর বেলাত আইয়েরে ইয়ান ভিন্ন অইয়ে। আঁর দয়াল নবী, মায়ার নবী, সব সময় উম্মতর চিন্তাত আছিল, সব সময় উম্মতর লাই চকুর ফানি ফেলাত আছিল, সব সময় উম্মতর লাই তওবা গরাত আছিল, সব সময় উম্মতর লাই গুনাহ মাফ চাআত আছিল দে। নবী দে হনদিন আল্লাহরে ন হয়, অইন্য নবীর নান, আল্লাহ, আঁত্তুন এক্কানা চাইতে মনে হর, এক্কানা হতা হইতে মনে হর, এক্কানা তোঁয়ার এড়ে যাইতে মনে হর, এইল্লা নিজত্তুন উজিয়েরে আঁর নবী হনদিন ন হয়, বরঞ্চ আল্লাহ পাকে নিজর পক্ষত্তুন জিব্রাইলরে ফাটাই উম্মু হানির ঘরত নবীরে দাওয়াত দি, আরশ কুরসি লৌহ কলম বেগ্গিন ফেরেশতা দি, নূরর বাত্তি দি, লাইটিং দি সাজাই, আঁর নবীরে দাওয়াত দি, আল্লাহ নিজে নবীরে জমিনত্তুন লামকানত লই যাই, নিজে খোদাই নূরানি দিদার দি, আঁর নবীরে ধন্য গরিয়ে, ডঁর গরি হন সুবহান। বুঝত আইয়ের না এবার? তইলে বেশ কম ফাইয়েন না, না ফন? তো এক শায়েরে হদ্দে বা, হদ্দে হযরত জিবরিল کا یوں آنا جانا اور ہے۔ সুবহানাল্লাহ। طالب و مطلوب کا ملنا ملانا اور ہے۔ সুবহানাল্লাহ। এক্কা ডাঁর গরি হন না সুবহানাল্লাহ। অনত্তু ভালা লাগের না? হনো গোস্সা লাগের না যে? হুজুর আই যাইবো ইনশাআল্লাহ হন। তো হদ্দে, جانا موسیٰ کو بھی جا، جانا محمد کو بھی جا، اپنا جانا۔ নিজের যাওয়া হচ্ছে এক বিষয়, আল্লাহ নিয়ে যাওয়া আরেক বিষয়। কিভাবে বলে দেখেন শায়ের, اپنا جانا اور ہے، رب کا بلانا اور ہے۔ সালাতুন ইয়া আরেক্কানা ডাঁর গরি হন না, সালাতুন ইয়া। আল্লাহ পাকে ফেরেশতা বউনরে অর্ডার গরিয়ে না ন গরে? মনত আছে না? এক্কা ডাঁর গরি হন না, অর্ডার গরিয়ে না ন গরে? জিনিস কেন আঁই বুঝাই দি। আঁরার এডে মাদ্রাসা, হেফজহানা, ইস্কুলত হনো এমপি মন্ত্রী আইবো হইলে, মাদ্রাসার ফোয়ালরে কমিটির মানুষে হুজুর তানা অর্ডার গরে, ইয়া, আঁরার মেহমান আইয়ের, ইবারে খুশি গরি দিলে আঁরার লাভ আছে। অনুদান ফাইয়ুম নিয়তি এনেরি, ঠিক নে? তো ইয়ানল্লা বলি, ইবারেও সুন্দর গরি লাইন ধরি ফোয়া রোড দিতে, এই, ইবারেও ফুল মারে, সুন্দর গরি বারাই লয় না ন লয় যে? জোরে হন না বা। আরো জোরে। নবী বড় না মন্ত্রী বড়? এক্কা ডাঁর গরি হ। নবী বড় না প্রেসিডেন্ট বড়? আঁর নবী বড় এদ্দে ছোড হন তো বেয়াদবি মনে গরি নাই। আঁর নবীর লাই মেসাল দিবার লাই আল্লাহর ফরে পৃথিবীর জমিনত আল্লাহ কিছু ন বানাইয়ে, হুজুর হ সুবহানাল্লাহ। তো নবী ইবা যাদ্দে মেহমান, ইবারে বারাই কেন গরি লইবি ফান ফান লার, আল্লাহ অর্ডার গরি কি ফেরেশতা বই ন থাইক্যো, জন্নাতত যও, রং বিরঙর ফুল আছে, নুরানি ফুল বউন আনো, নুরানি থালার মাঝে ফুল উন ল, দুই হাতার অইরে থিয়াইবা, আঁর নবী আইবার সন নবীর ফতি দরুদ ফরিবা, আঁর নবীরে সালাতু সালাম দিবা, মারহাবা স্বাগতম হই, আহলান সাহলান মুস্তাফা মুজতাবা, ইয়া রাসূলুল্লাহ হই, আঁর নবীরে বারাই লইবা এবং থালিত্তুন জান্নাতি ফুল উন আঁর নবীর কদমত ছিড়িবা, জোরে হ সুবহান। সুবহানাল্লাহ। হতা ইন্দি খেয়াল রাইক্কন, ফুল ছিট্টে কিন্তু হড়ে? কদমত। আরো জোরে। জিনিস ইন খেয়াল রাইকবেন, কদমত, নবীর কদম মোবারক ছিড়িদ্দে, এতল্লাই শায়েরে হদ্দে, নূরের ফেরেশতারা জান্নাতে যাও, নানান রঙের সব ফুল হাতে নাও, ছিটাও বন্ধুর পায়ে খুব আদবে। সুবহানাল্লাহ। ছিটাও বন্ধুর পায়ে খুব আদবে, ধোঁকা তারে দাঁড়াও রাশি রাশি সালাতুন ইয়া। নবী মেরাজ আল্লাহ পাকল্লাই নুরানি দিদার গরি আইস্যে দে। আঁরার দেশর মাঝে দুলা, নোয়া দুলা বিয়ার দিন নিজর বউ লই যাইবল্লাই আইয়্যে দে দিন। দুলা হত লাজুক লাজুক থাকে দে ন যে? হন না, থাকে না? ইবারে এন মেহমানদারি গরে দে ইবা দুনিয়াত্তু ফরি যাগই। ঠিক না বেঠিক? এই ফল। খেয়াল গরো। ইবারে এন মেহমানদারি গরে দে ইবা দুনিয়াত্তু ফরি যাগই। হনে গইজ্জে দে ইয়া? মানুষর মেহমানদারি। হার? ওবা, মানুষর মেহমানদারি যদি মানুষ ইবা আয়, এদিনর লাই অইন্য কিছু বেইন ফরি যাগই মেহমানদারি দেখি, আয়োজন দেখি। আঁর নবীরে আল্লায় মেহমানদারি গইজ্জে দে, আল্লাহর মেহমানদারি কেন আলিশান অইবো? সুবহানাল্লাহ হঅ না। আরো ডঁর গরি। এত মেহমানদারি, এত কিছু ঘুরে গেড়ে দেহাই, এত তাজিম ফেরেশতা দি, এত হতা, হত হতা আল্লাহ রসুলে জানে। সুবহানাল্লাহ। এর ভিতরেও আঁর মায়ার নবী, দয়ার নবী, আঁরার নান ফাফি গুনাগারর ন ফরে। ডঁর গরি হঅ সুবহানাল্লাহ। কিল্লে বইস্যি হইত্তারো না মাহফিল ইয়ানত? কিল্লে মাহফিল ইয়ান সাজাইত্তারো হইত্তারো না? আঁরারে নবী কবুল গইজ্জে দে। এন আয়োজনর ভিতরে আঁরারে আল্লাহ আঁর নবী ন ফরে দে, এডে ভুলি ন যা দে। সুবহানাল্লাহ হন ডঁর গরি। হতা ইয়ের দুলা আইলে যেন ফার্স্ট দুলা, ইবা কি আঁর নান মাইকত চিল্লাই দিলে চিল্লাইবো না, যেদিন আইবো এদিন। ইবা এক্কানা লাজুক মিক্কা ন থাইবো যে, এক্কানা এইল্লা ন থাইবো? দুলা দে, এক্কানা ফথম দে। ইয়ো আঁর নবী আল্লাহ পাকর দরবারত আদব সহকারে এক্কানা পর্দা দিয়ে ফান গরি হালকা শরমিন্দা ভাবে বইস্যি। সুবহানাল্লাহ হন না। আর এক্কা ডঁর গরি হন, ইয়া রাসূলুল্লাহ। এক্কা ডঁর গরি হন, মারহাবা। উলামায়ে আহলে সুন্নতের আগমন। মারহাবা, মারহাবা। আমাদের সভাপতি মহোদয় মঞ্চে উপস্থিত হয়েছেন এবং এই অত্র মাদ্রাসার সম্মানিত প্রতিষ্ঠাতা, মাহফিলের সভাপতি আমাদের মাঝে উপস্থিত আছেন, জনাব হাজী রফিকউদ্দিন সাহেব, আল্লাহ ওনাকে কবুল করুন, সবাই বলেন আমিন। আস্তে আস্তে সবাই চলে আসবে, মাহফিল ভরপুর হয়ে যাবে ইনশাআল্লাহ, আশা করি। একটু দুরূদ শরীফ পড়েন, সালাতুন ইয়া। এদ্দুন জোয়ান ফোয়া বইরে যে বাজি সালাতুন ইয়ার আবাজ এইল্লা কঅ গিয়ে, ফুতা কঅ গিয়ে। জমজমাট গরি সুন্নি দিয়ে ফমান দেছে না জজবা লই। সালাতুন ইয়া রাসূলুল্লাহ। কি হইতাম আছিলাম দে? আঁর নবী দুলা তো, ঠিক নে? তো দুলা দে আঁর নবী নুরানি চেহারার মাঝে এনগরি এক্কানা গরি পর্দা দিয়ে লাজুক লাজুক ভাব। আল্লায় ডাক মারেদ্দে, বন্ধু, তুঁই তো মুসা নয়, তোঁয়ার উঅরে ঝলক ফইল্লে বেহুঁশ অই যাইবা, ফাআর ফুরি যাইবো, জ্বলি যাইবো, তজল্লি, এগনি সুরমা অই যাইবো, দেইল্লা তো ন। তুঁই তো নূর নবী, তুঁই নবীর নূরত্তুন মুসারে সৃষ্টি গইর্গি, সুবহানাল্লাহ। ও বন্ধু, পর্দা ন, তুঁই পর্দা না, সরাই ফেলো, হিজাব সরাই ফেলো। আঁই খোদার কুদরতি ইচ্ছা ভরি, আঁই আঁর বন্ধুরে চাইয়ুম দে, যেতন আঁত্তুন চাইতে মনে হয়, ডঁর গরি হন, সুবহান। কেন রয়েছেন পর্দা লাগিয়ে? সুবহানাল্লাহ হন না। আল্লায় হদ্দে, কেন রয়েছেন পর্দা লাগিয়ে? কাছে আসেন গো হিজাব সরিয়ে। ডঁর গরি হন সুবহানাল্লাহ। আজিয়া আঁর ওয়াজ অইবো দিল্লে। দুই লাইন কালাম ফরিগিয়ুম, এই দুই লাইনর মানি হইয়ুম দে। আলহামদুলিল্লাহ হন না। কেন রয়েছেন পর্দা লাগিয়ে, কাছে আসেন গো হিজাব সরিয়ে। আল্লাহ আঁর নবীরে হদ্দে, বন্ধু, ইচ্ছে ভরে দেখিব তোমায় হাবিব। সুবহানাল্লাহ ন হইবে? আরো ডঁর গরি। ইচ্ছে ভরে দেখিব তোমায় হাবিব, সৃষ্টি জানুক কতই ভালোবাসি। সুবহানাল্লাহ। সৃষ্টি জানুক কতই ভালোবাসি, প্রিয় হাবিব মোর মক্কাবাসী, আজ হবেন মেহমানে আরশি। ডঁর গরি হন সুবহানাল্লাহ। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসুল আজম। উলামায়ে আহলে সুন্নাত। জিন্দাবাদ। জি, জি, জি। তই হইতাম আছিলাম দে, আঁর নবীরে আল্লাহ পাকে মেরাজ শরীফর মাঝে লই গিয়ে, মেহমানদারি গরি গিয়ে, মেহমান হিসাবে লই গিয়ে, আল্লাহ দাওয়াত দি লই গিয়ে, কিল্লাই লই গিয়ে? আঁর নবী ইবা যে এত বড় আল্লাহর পেয়ারা, আঁর নবী ইবা যে সমতুল্য সৃষ্টি জগতত আর কেয়া নাই, ইয়ানরে প্রমাণ দিবাল্লাই। জোরে হন সুবহানাল্লাহ। এহন আঁই যদি হই কেনে গিয়ে, হন্দি গিয়ে, কেনগরি গিয়ে, ইন যদি ফুছার লইতে অয়, তইলে আঁই ফত্তম বেয়াদবি গইল্লাম দে হোদাল্লাই। কিয়া? হোদায় চাইলে যেন মনে হয় এন ফারে না ন ফারে? ও জোরে হঅ না। তো হোদায় যেনে ফারে, নবীরে এনে লই গিয়ে দে ওডা। ঠিক না বেঠিক? এরে তিন দলিল কিল্লাই তোয়ার দে? আল্লাহত্তুন যেন গরি মনে হইয়ে, নবীরে এন গরি লই গিয়ে দে ওডা। ঠিক না বেঠিক? মনে হইলে কারত গরি লই যক গই। ইন আল্লাহর ইচ্ছে। অয় না ন? সুবহানাল্লাহ। আরে ডঁর গরি হন সুবহানাল্লাহ। আর আঁত্তু খুশি লাগের দে এক্কান জিনিস ইয়ে। ইয়ান অনরাল্লাই সৌভাগ্য, সুখবর। এই যে এক্কান মাদ্রাসা আগে ন দেখি ইয়ান। আঁই আরো আগে ন আইনে, এত্তেইল্লা সুন্দর ফরিবেশ, এক্কান নবীর বাগান, দ্বীনর বাগান ন দেখি। মাশাআল্লাহ, আঁই দেখির দি, মোহাম্মদিয়া কবিরিয়া উম্মে খাইর ইবতেদায়ী সুন্নিয়া মডেল মাদ্রাসা ও মোহাম্মদিয়া নুরানি সুন্নি মডেল মাদ্রাসা। সুবহানাল্লাহ। ইয়ান দিয়ে দে ভালা অইয়ে না হরাফ অইয়ে যে? এই ফতিষ্ঠান এগিনে কি আদব শিখে দে না বেয়াদবি শিখে দে? এক্কানা আত তুলি হন না বাজান, আদবি শিখে দে না বেয়াদবি? ইয়ান অনরাত্তু দরহার আছে না নাই? আঁত্তু ভালা লাইগ্যে, খুশি লাইগ্যে, নাম্মান উনি মাদ্রাসান দেখি, আঁই অনরার আতত এক্কান দায়িত্ব দিয়ে যাই, ফালন গরিবেন দে অনরা। মাদ্রাসা অনরার, বাগান অনরার, চাইবেন দে অনরা, ইয়ানর তদারকি গরিবেন অনরা, ইয়ানর মান সম্মান বাড়াইবেন অনরা, ইয়ানর মাঝে ফোয়া দিবেন দে অনরার ফোয়া। ঠিক না বেঠিক? আত তুলি হন, ফোয়া দিবল্লা রাজি আছন না? অনরা ফোয়া ন দিলে, এডে ফোয়া গাছসানত্তুন আইবো না? অনরার ফোয়া ছাড়া মানুষ বানাই ফেলাইবেন কিয়া? দূরে আর যা ন ফারের আল্লাহ দিলে। আর দূরে দুঁরা ন ফারের, ফোয়া চোগত থাইবো। এহন বউত ক্রিটিক্যাল যুগ বাজি। ফোয়া ফারাত দি দি আনোয়ারা, ফোয়া ফারাত দি দি ফটিয়ে, হবর নাই ফোয়া আছে না নাই। আমার মা কল গইল্লে হয়তো ফোয়া তো বাইর অইয়ে, হডে কেন খেলাধুলা হান নি, আধা ঘন্টা বাদে হয়তো ফোয়া তো হডে গিয়ে, হডে ন গিয়ে, ঠিক না বেঠিক? এহন ফোয়া সইতে তো হষ্ট আছে না নাই? ঘরর ডদি গারুয়ার মাদ্রাসা অইলে, এডে আর কল গরি ফুছার লওয়া ফরিবো না? এনে ঘরর দরজা খুলি মাত্র এনগরি এক নজর চাইবে দে, আবু কালাইম্মা আছস না রে ওডা? ইতে তার বাফর ডরে হনো মাদ্রাসাত্তু বাইর অইতো দে, ঠিক না বেঠিক? ডঁর গরি হন। লাভ অইবো না গুনাহ রইবো? আত তুলি হন না কেন, লাভ অইবো না গুনাহ রইবো? তো অনরা কি মাদ্রাসা ইয়ান অইয়ে দে খুশি নি নাকি গোস্সা? যারা যারা গোস্সা অইয়্যন এক্কেনা আত তুলি দেহন চাই। দেইখ্যন না, বাজান, বেগ্গুনর মাথা ঠিক আছে, মুইসও ঠিক আছে। আলহামদুলিল্লাহ হন ডঁর গরি। হুজুর হতা হইতে আর জাগা ন ফাদ্দে না। মাদ্রাসা মানে আঁর নবীর বাগান। এডে চলিবো দে কোরআনর বয়ান। কোরআন অইলদে খোদার জবান। সুবহানাল্লাহ। ইন ফাইয়েরে যে মানুষ নারাজ অইবো, ইতার উঅর খোদার লানত অইবো, ঠিক না বেঠিক? আর যেগিনর বুকুত ধরিবো, যেগিন ফাইয়েরে খুশি অইবো, ইতার উঅর আল্লাহ খুশি অইবো। জোরে হন সুবহান। এই মাদ্রাসার উসিলে আল্লাহ পাকে এই এলাকারে উন্নতি দান গরক। আল্লাহ, আজিয়ার মাহফিলর উসিলে এই এলাকার যেদুন বিয়ারাইম্মা আছে, শেফা দান গরো। আল্লাহ, বিফদ আফদ দূর গরি দেও। প্রবাসী ভাই অলরে কবুল গরো। আল্লাহ, যাত্তুন যিয়ান দরহার ইয়ান দান গরো। আঁরা বউনরে ফাঁচ ওয়াক্ত নমাজি বানো। আল্লাহ, সাম্মুদি আঁরার মেহমান অইয়েরে পবিত্র রমজানুল মুবারক আইয়ের, আঁরা 30 রোজা সম্মানর সাথে থাকিয়েরে রোজারে সম্মান গরিত্তেরে ফান তৌফিক দান গরো। আল্লাহ, আঁরারে 30 রোজা থাকিবার হায়াত দান গরো। আল্লাহ রে, হাই না হাই যিয়ান যেডে যাইবি যগ্গুই, অন্তরত্তুন তোঁয়ার নবীরে যেন সরাই ন দি। আল্লাহ, মরণ আইলেও আল্লাহ জান দিবল্লা প্রস্তুত থাইক্কুম। আল্লাহ, আঁর নবীরে ছাড়িবল্লা আঁরা রাজি নাই। আল্লাহ, আঁরারে নবীর প্রেমিক বানো। ভালা লাগের না যে? আঁর মুরব্বি অল দেইখ্যো না, মাশাআল্লাহ, এহন হত সুন্দর লাগে, আরো বাজান চন চাই, আস্তে আস্তে বেগ্গুন আগেই গই, চন, এই মুরব্বি অল আগেই গই। আরেক্কানা আইবো, আরো আস্তে আস্তে আইবো, আঁর মিজান হুজুর যেত্তে আইবো, প্রধান বক্তা যেত্তে আইবো, ইবা যেত্তে না তো টান মারিবো, মানুষ আর থাইত ফারিবো না? হঅ না ওয়া? কিয়া? হঅদে ওয়া, ওই গারুলিয়ে যেন ওয়া, এই আফর বীণ বাজাইলে বিষাক্ত আফ, মেডির ভিতর থাইলে দিয়ান সিন্নান মেডি ফাডি উডি যাগই, কিয়া ইবাত বিষ আছে দে, ঠিক না বেঠিক? ইয়ো নবীর প্রেমর যেত্তে বীণ বাজা শুরু গরিবো, কেতা ফেলাই দিবো, বিছানাত ফানি ঢালি দিবো, ইবাত তো বিষ থাইলে নবী প্রেমর বিষ আই যাইবো গই। আর বাঁশি 2000 আনি বাজাইলেও দোরা হাফর হানর মাঝে হাম অইতো ন, কিয়া? ইবার তো ভিতরে নাই দে, ঠিক নে? দোরা হাফর ডদি বাজাইলাম নাই, দোরা হাফর ডদি যত বাজাইবে, ইতে গরুর গোঁয়রর টালর মাঝে তো চাইট্টে বেদে এনে গরি গরি রে, হাম অইতো ন, ঠিক নে বেঠিক? ডঁর গরিও। ইয়ো আঁরার মানুষর ভিতরেও হদন দোরা হাফর নান গোর আছে, ঠিক নে বেঠিক? জোরত্তুন নবীর হতা হইলেও গম ন লাগে, ইতারা হইলজা ছিঁড়ি হোদা গালাই দিলেও গম ন লাগে। এইল্লা হদন নাই নে? কলব নষ্ট অই গিয়ে দে, ঠিক নে? তই তো ভালা থাইবো, তুঁই তো ঘরত্তুন বেইন্না বাজত বাইর অইবার আগে চিন্তা গরো, আজিয়া হার মাথা ফাডি ফেলাইয়ুম। ঠিক নে? আজিয়া হার জেবত আত দিয়ুম, হার ফকেটর মাঝে চোখ দিয়ুম। হাত্তুন উগ্গুয়া ফান কি হইরে হাইয়ুম, উগ্গুয়া চা হাত্তু হাইয়ুম, এইল্লা নিয়ত অলা মানুষ হদুন নাই? ও হতা হঅ না। এইল্লা মানুষ জীবনত মানুষ অই ন ফারে। কিয়া? ফরর জেবর মাঝে ফরর নিয়ত হারাফ দে, আল্লাহ ইতারে এইল্লা রাখে। তই অনরার প্রতি আত জোর গরি অনুরোধ থাইবো দে, সব সময় ভালাত থাকিবেন, সব সময় সুন্নিয়তর পথত থাকিবেন, সব সময় আঁর নবী যেন খুশি এইল্লা হাজ গরিবেন। ন ফাইল্লে নবী এদ্দে খোদা নারাজ অদে এইল্লা হাজত ন যাইবেন। খুশি গরিবল্লা চেষ্টা গরিবেন দে। চেষ্টা গরি ন ফাইল্লে অন্তত পক্ষে নারাজ অদে এইল্লা হামর মাঝে ন যাইবেন। মনত থাইবো না? আত তুলি হঅন। আত তুলি হঅন, মনত থাইবো না? তইলে আবার এত্তুন এক্কান হতা খেয়াল গরন। বিয়া গরন হার সুন্নত যে? কেন, যারা আঁর মুরব্বি অল আইজো বিয়া ন গরন ফাল্লা। না, আইজো ন গরো, গুরা অবার তো। 50 বছর বয়স, ইন এত বয়স নাকি? গুরা ফুয়া, আঁরা 80 বছর তো বিয়া ন গরি। ইতারা তো 60 বছর বাজি। অনরা বিয়া শাদি গরিয়ন না বাজি? আঁই ফিরি মানুষ, হওয়া ফরিবো। হতা ন হইলে মজা নাই। তইলে যারা বিয়া শাদি গইজ্জন, অনরা জানিবেন। বিয়া গরন হার সুন্নত যে? নবীর সুন্নত। আকদ ফরাইবল্লাই ইমাম সাবরে, খতিব সাবরে রাইক্কন না অনরা? হুজুর, চাইয়ন, খবরদার, অনত্তু খেয়াল থাকবান, আর মিক্কা ন যাইবান গই। অনরে দিয়ে আঁই আকদ ফরাইয়ুম দিয়ে নিয়ত গরি ফেলাই। বিয়া গরিবার বউত আগে। এইল্লা নেককার উন আছে না নাই? এহন ইন নাই। এহন কি হঅ দে? ওডা, লাইটর প্যাকেজ গরি কি? তার বেইন্নে গিয়া আজুইন্নে, ইয়ার ফরর দিন আজুইন্নে খবর ফাটার দে, নিজে ন আইয়্যে খবর ফাটার দে ইমাম সাবরে। হইয়া গই ইমাম সাবরে, হারা দুরি শট গরি আইস্তো হবি। আকদ ঘন গরি আকদ ফরাই ফেলা ফরিবো। আয় ইমাম সাব টটটর টটটর হাঁফের তো। কিয়া? 3 মাসর বেতন ইয়ার আগত্তুন বাকি আছে। ঠিক নে বেঠিক? জোরে হঅ না। হ্যাঁ, হদে হাইয়ে দে ওয়াল। যদি ন যাইদ্দে অয়, চঁরিও গিয়ই, 3 মাসর ইবাও গিয়ই। তো কেন গরি মৌলভী সাবরে তো হলত ফেলাই দিয়ে। তো আস্তে আস্তে গিয়ে মনত্তুন ন ফরাই নে, এন উঅরত্তুন ফরাই দে, 3 মাসর বাকি ইবা হজম গরিবল্লাই। ঠিক নে বেঠিক? বিয়ে ন অয়। খোদা কি কসম, যার বিয়েত মেহেদি অনুষ্ঠানত প্যাকেজ গরিয়ো। নাট্য নাচাইয়েরে, নাট্য মাইয়াফুয়া নাচাই রাইতভর ডিজে গরি, আঁর নবীর অন্তরত আঘাত দিয়ো। নিজর পবিত্র উড়ানরে দুজখ জাহান্নামর গারা বানাইয়ো। বিয়ে ন অয়, ন অয়, হনো আলেমে ফতোয়া দিন্নে বিয়ে অইয়ে দিয়েন। ইন এনে সচরাচর এনে গরের দে। ঠিক না বেঠিক? ও মাশাআল্লাহ, নারায়ে তাকবীর দঅন। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, হযরতুল আল্লামা আলহাজ জনাবে মাওলানা মিজানুর রহমান আল কাদেরী সাহেব, হযরতুল আল্লামা জনাব মাওলানা রাশিদুল ইসলাম চাটগামী সাহেব। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। মারহাবা, মারহাবা। এ পর্যায়ে আমাদের মধ্যে এসে উপস্থিত হয়েছেন আজকের মাহফিলের প্রধান বক্তা ও প্রধান মেহমান হযরতুল আল্লামা আলহাজ জনাব মাওলানা মিজানুর রহমান আল কাদেরী মাদ্দাজিল্লুহুল আলী সাহেব। আমাদের মধ্যে এসে আরো উপস্থিত হয়েছেন আজকের মাহফিলের সম্মানিত সভাপতি আলহাজ রফিকউদ্দিন সাহেব। আমাদের মধ্যে এসে আরো উপস্থিত হয়েছেন আজকের মাহফিলের বিশেষ অতিথি জনাব মোহাম্মদ মুজাম্মল হক তালুকদার ভাই। মারহাবা হন, মারহাবা হন। আলহামদুলিল্লাহ, একে একে সমস্ত অতিথি মঞ্চত তশরিফ আইন্যি। আঁরার মাহফিলর প্রধান ওয়ায়েজ, প্রধান মেহমান, প্রধান বক্তা শ্রদ্ধেয় হযরত আল্লামা জনাব মাওলানা মিজানুর রহমান আল কাদেরী মাদ্দাজিল্লাহুল আলী হুজুর উপস্থিত হয়ে গেছেন, মঞ্চে চলে এসেছেন। আপনারা এখনো যারা বাইরে রয়েছেন, আপনারা অতি সত্বরে প্যান্ডেলে চলে আসুন, যেহেতু আমার হুজুর। আমি আমার বাদশা ভাই, বাদশা থেকে এই মঞ্চে আসার জন্য অনুরোধ জানাচ্ছি। আমি বিনীতভাবে অনুরোধ জানাচ্ছি, আজকের মাহফিলের বিশেষ অতিথি আলহাজ বাদশা মিয়া ভাইকে মঞ্চে আসার জন্য অনুরোধ জানাচ্ছি। মারহাবা হন ডঁর গরি। এক্কা ডঁর গরি হন না মারহাবা। এবার অনরা এক্কা জজবা দিয়ে নারা দন, নারায়ে তাকবীর। এইল্লা ন অইবো, আতরে তুলি, দুনো আতরে তুলি, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, মাহফিলে মেরাজুন নবী, মাহফিলে মিলাদুন নবী। আইয়ুন, আর আজিয়ার মাহফিলর মেহমান, প্রধান বক্তা, প্রধান আকর্ষণ যেহেতু তশরিফ আইন্নি, আঁই ইনশাআল্লাহ, তার মানে অইলদে কি, টাইম আঁরগান কি অইয়ে দে? শেষ হন না? শেষ, শেষ। ল্যাম্প অনর বাত্তি আইলে ল্যাম্প চেরাগর হাম দুরান ন মাতে। সূর্য আইলে চান্দর হাম আছে না বা? নাই, নাই। ইয়ে বুঝা ফরিবো। আর চান আইলে তারার হাম নাই। বেগ্গিন সিস্টেম এইল্লা। আঁইও তো অসুস্থ তো নয়, আঁই ভাঙ্গা দে। আর বদ্দা আল্লাহ দোয়া গরিগি, বেগ্গুনে দোয়া গরিগি বিধায়, আঁই আজি আবার আল্লাহ পাকে আঁরে নতুন জান দিয়ে, 2 বছর হাইদ্দি, উরফা জান। আলহামদুলিল্লাহ। আইজো রড এডা আছে ঠেঙত, আতত, রড আইজো কি ন খুলি। আল্লাহ আঁরে অনরারে কবুল গরক। ইয়ান বুঝাইতে গেলে হইতে পারন না, এই নবীল্লে ফলা গরি, আঁই আবার নুয়া জান ফাইয়্যি, হনে কি ফাইয়্যি আঁই হই ন পারি। জোরে হন সুবহানাল্লাহ। তো কি হইতাম আছিলাম মনত আছে না? আল্লাহ পাক আঁর নবীরে দাওয়াত দি লই গিয়ে, লই যাইয়েরে, এর ভিতরেও আঁর নবীরে এত মেহমানদারি, এত আলিশান ভাবে, এত কিছু দেহানর ফরেও আঁর নবী আঁরা গুনাহগার উম্মতরে ফঅরি ন যায়। জোরে হন সুবহানাল্লাহ। তো আল্লাহ পাকে বেগ্গিন শেষ গরিয়েরে আয়োজন সমাপ্তির আগদি গরি হদ্দে, বন্ধু, অনে কি লইবেন আর কি লাগিবো, অনে যিয়ান চাইবেন ইয়ান দিয়ুম, এডে না হনো শব্দ নাই, উদা হাঁ চলিবো দে। জোরে হন সুবহানাল্লাহ। এইল্লা হইয়ে মাত্র আঁর নবী হদ্দে, খোদা, আঁই সুযোগ ইবা তোয়াই দে না। সুবহানাল্লাহ। আরো ডঁর গরি হন না সুবহানাল্লাহ। তো কি হইয়ে শোন, আল্লাহ বলে কি চান কোনো বাধা নাই, নবী বলে পাপীর গুনাহ ক্ষমা চাই। সুবহানাল্লাহ হন না। নবী হার গুনাহ ক্ষমা চাদ্দে? ওয়া ডঁর গরি হন না, এই ফুয়া। কিরে ওডা? আদব গরি বইয়ো, সুন্দর গরি বইয়ো। বড়গুন সাম্মে তো। তোঁয়ারারে এত নিয়ম বুঝাই দে বাজি। আহা, কেন গইত্তাম বাজান? ফলর হষ্ট তো। নুরানি ফরান এত, ফুরকানি ফরান এত সহজ ন। ঠিক না বেঠিক? না, আঁই টেনশনত ফরি গেছি দে, আঁর বদ্দা বারে ইউনিভার্সিটি। আঁর তো আঁই বানাই রাইক্কি দি ফুরকানিয়ে। হন দুঃখ অয় আঁই হই ন পারি। আল্লাহ কবুল গরক, জোরে হন আমিন। তো অনরা এক্কান ইউনিভার্সিটি বানাই দন না, এরে সুন্দর গরি বই যন গি বেগ্গুন। বড় বড় জোয়ান ভাই অল, আর আঁর মুরব্বি অল যারা এডে ভিতর ন বই, এডে বইলে সুন্দর ন অইবো না? জিনিসটা সুন্দর লাইবো তো। হয়তো এগ্গুয়া মানুষ 10,000 টিকিট বেন হারাই ফেলাইয়ে। গ্রিন লাইনত এব্বেরে গরিবুল্লাহ শাহর মাজারর ডোদি যাইয়েরে টিকিট কাউন্টারও বালা। একবারে টিকিট হারি খুশি অই গিয়ে। যাইয়েরে চার দোয়ানত বই রইয়ে। গাড়ি ইয়ান গিয়ে অই। টিকিট আতত আছে, ডাহা যাইতে গিয়ে না? জোরে হন না, ফাইয়্যে না? তো ইয়ে অনরা বেগ্গিন ঠিক গরি গিয়ন। গাড়ির বাহারে বই রইয়ন দে, সিটিত ন বইয়ন দে। ডাহা যাইতে ন, শহর সিটিত গলা নাই। জোরে হন সুবহানাল্লাহ। আল্লাহ বলে কি চান কোনো বাধা নাই, নবী বলে পাপীর গুনাহ ক্ষমা চাই, সেই দরদির উম্মত হতে পেরে। এই নবীর উম্মত অইতে পারিয়েরে হনে হনে খুশি, আতরে তুলি হন ইয়া রাসূলুল্লাহ। আরো জোরে হন ইয়া হাবিবাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ। জিন্দাবাদ। আল্লাহ বলে কি চান কোনো বাধা নাই, নবী বলে পাপীর গুনাহ ক্ষমা চাই, সেই দরদির উম্মত হতে পেরে, সেই দরদির উম্মত হতে পেরে, রাশেদ চাটগামী সীমাহীন খুশি, প্রিয় হাবিব মোর মক্কাবাসী, আজ হবেন মেহমানে, আরো জোরে, আজ হবেন মেহমানে আরশি। শেষ বুঝাইতাম চাইলাম দে কি? এবার খেয়াল গরন, আঁর বাফ অল, ভাই অল, বন্ধু অল, আঁর নবীরে আল্লাহ পাকে মেরাজত লই গিয়ে, এত আলিশান ভাবে সম্মান গরি গিয়ে, এত মেহমানদারি গরনর ফরেও, আঁরার দেশত নতুন দুলা একদিনর লাই আইয়ে দে, যেদিন প্রথম আইয়ে, এদিন যেত্তে অউর বাড়ির আত্ম মেহমানদারি দেখে, আয়োজন দেখে, গোডা দুনিয়া ফঅরি যাগই, মারও ফঅরি যাগই, বাফরও ফঅরি যাগই, ঠিক নে বেঠিক? কিন্তু আঁর নবীরে আল্লাহর মেহমানদারি কেন অইবো তুলনা দিত ফাইত্তাম ন, উদাহরণ দিত ফাইত্তাম ন। আল্লাহ পাকে এত সুন্দর গরি মেহমানদারি গরনর ফরেও, আঁর নবী এড়ে যনর ফরেও, আঁরা ফাফি অলরে ফঅরি ন যাই। আল্লায় যে অপশন দিয়ে, বন্ধুরে, কি লাগিবো, কি লইবা, কি চাইবা, যিয়ান চাইবা ইয়ান দিয়ুম, আজিয়া না নাই, উদা হাঁ আছে দে, যেতন চাইবেন এতন দিয়ুম, যিন চাইবেন ইন দিয়ুম, এন হঅনর উয়ারে উয়ারে আঁর নবী ডাক মারদে, আল্লাহ রে, আঁই এতন সুযোগ ইবার লাই বই রইয়ি দে না, সুযোগ যেত্তে ফাইয়ি, আর আতছাড়া গইত্তাম ন। আল্লাহ অনে তো জানন, আঁই উম্মতরে বেশি দেইত ফারি, যে উম্মতল্লাই বলি আঁই ফাত্তর হাইয়েরে রক্ত ঝরিয়ে দে সইজ্য গরি গেলাম, যে উম্মতল্লাই বলি ফেডর মাঝে ফাত্তর বাঁধি হুয়াশ ভুক সইজ্য গরি গেলাম, খিদা সইজ্য গরি গেলাম, যে উম্মতল্লাই আঁই বউত কিছু তিয়াগ দিই, শুধু তাই নয়, অনে জানন, 61 হিজরিত আঁই দুনিয়াত্তুন পর্দা গরনর ফরে আঁই যে নাতিল্লাই নিজে গুরা অইয়ুম, এইল্লা সোয়াইগ্যা নাতি ফইজ্জন্ত তলোয়ারর নিচেদি কুরবাইন্যা গরুর মতো দিয়ুম দে, যে উম্মতল্লাই, এই উম্মতর গুনা মাফ চাইয়ুম দেরি, অ হোদা আর কি চাইয়ুম? আল্লাহ, আজিয়া অনে আঁরে অনে খুশি গরি দিয়ন, শুকরিয়া আদায় গরির, কিন্তু আঁর আরেক্কান হবর দেয়া ফরিবো, আরেক্কান সুহবর হোয়া ফরিবো। আল্লায় হদ্দে বন্ধু কি হঅ না? আল্লাহ আরেক্কান ওয়াদা দন, হদ্দে কি? হদ্দে হোদা, চন্দনাইশর জমিনর মাঝে, মুহাম্মদিয়া জামে মসজিদর মাঠর মাঝে বই বই, আধা রাইতর মাঝে বিছান ছাড়ি দি, আরাম ছাড়ি দি, ঠান্ডার মাঝে, বুড়া বুড়া দাড়িওয়ালা, সাদা দাড়ি অই গিয়ে গই, চাইলে ঘুম যাইত ফাইত্তো, নুয়াইলেও কিছু ন অইতো, কিন্তু আঁই নবীর নারা যেত্তে উইন্নি, তুঁই হোদার একত্ববাদর ঘোষণা যেত্তে উইন্নি, কোরআনর টান যেত্তে উইন্নি, ইয়া রাসূলুল্লাহ ডাক যেত্তে উইন্নি, মেরাজর হতা যেত্তে উইন্নি, ইতারা ঘরত্তুন আগিয়ে গই, ফাড়ি ছাড়ি দিয়ে, বিছানা ছাড়ি দিয়ে, আল্লাহ, এইল্লা কিয়ামত ফইজ্জন্ত যেদুন গুনাগার উম্মত আঁই নবীল্লাই ফলাই গরিবো, হালিয়া কিয়ামতর ময়দানত ইতারা গুনাগার অইবো, নমাজ হম থাকিবো, ইনর দ্বারাই তুঁই হোদাই শাস্তি দিত ন ফারিবা, আল্লাহ মাফ গরি দেয়া ফরিবো, দোজখত দিত ন ফারিবা। আল্লাহ এক্কানা ওয়াদা দঅ না, আঁই নবীরে যারা ভালোবাসিবো, অন্তরর মাঝে তুল ফরিমাণ নবীর প্রেম থাইলো, হালিয়া কিয়ামতর ময়দানত্তুন তুয়াই তুয়াই বাছি বাছি উম্মতুনরে জান্নাতত নিত ফাইজ্জুম দে, এ ক্ষমতা আঁরে দিবা না। আল্লাহ কি হইয়ে হইত ফারনি বন্ধুরে, আসমান জমিন, লৌহ কলম, চন্দ্র সূর্য, নবী রসুল, ফেরেশতা, বেগ্গিন অ নবী, অনল্লাই বানাইয়্যি, অনরে খুশি গরিবল্লাই বানাইয়্যি দি। আজিয়া আন্নি দে অনরে খুশি গরিবল্লাই আঁই ওয়াদা দিলাম, অনরে এন দিয়া দিম দে কিয়ামতর ময়দানত অনে খুশি ন অই ন ফারিবেন, অনে খুশি অইবেন অইবেন। শুধু তাই নয়, আঁই ঘোষণা গরি দির, ওয়াদা দির, হালিয়া কিয়ামতর ময়দানত অনে নবীয়ে দুঁরি দুঁরি, তুয়াই তুয়াই, মিজানর গুরাত যাইবেন, কাউসারর ফারত যাইবেন, ঘুরি ঘুরি তুয়াই তুয়াইয়েরে দেইবেন দে, এন সময় উগ্গা আইবো দে, জাহান্নামর ভুতর গলিয়েরে, আতিক্কা হনো ভুলে গইল্লে অইনে, এইল্লা তুয়াই তুয়াই উম্মত ফইজ্জন্ত, যতন ফইজ্জন্ত টানি টানি, অনর নুরানি বুকুল্লাই বাজাই জান্নাতত ন যাইবেন, আঁই হোদাই এতন ফইজ্জন্ত জান্নাতর দরজা বন্ধ গইত্তাম ন। ডঁর গরি হন, সুবহানাল্লাহ। এ নবী ইবা লাগিব না? হাত্তুন হাত্তুন লাগিব, আত তুলি হন, ইয়া রাসূলুল্লাহ। আল্লাহ আঁরা বগ্রর নবীওয়ালা বানক। আঁরারে ফাঁচ ওয়াক্ত নামাজি বানক। আল্লাহ পাক আঁরারে কবুল গরক। ভুল ত্রুটি অইলে ক্ষমার দৃষ্টিতে চাইবেন। যেহেতু আঁর বড় ভাই আগিয়ে গই, আঁই আর দেরি ন গরি, যেহেতু অসুস্থ, ফত্তিদিন মাহফিল মাদ্রাসা আছে, আঁই ফইল্লা এক্কান হতা হইলাম, হদুন অইদে জুব্বা মলই, হোত্তা মলই, আর হদুন অইদে কুমওয়ালা মলই। মনত আছে না? ফইল্লা হইলাম দে, আঁই যে হনো জাগাত হই। কিয়া অক্কান হোয়া ফরিবো, কিল্লাই হইদ্দি? বর্তমানে এলমদার জ্ঞানী অলর দাম হমি যারগই দে, দাম ন দে, ইন কিয়ামতর আলামত। জুব্বা ডাবল অইলে ইতার দাম বেশি, ফিস বেশি। এলমর হনো দরহার নাই। কেন টান টান মারিতে অইলে দুইয়ান এক্কান শুদ্ধ ভাষা হইলে আর মাঝে দুইয়ান এক্কান ইংলিশ মেয়ে দিতে অইলে, yes, not very good, হদে হামাই ইবারে মলই ডঁর উডো, ঠিক না বেঠিক? ডঁর গরি হ। তো মলই ইবার ওয়াজ কি? চোখ তো খালি দেখে তো মানুষ জুরে, আর দিকে আয়াত উগ্গা টান মারি, অর্থ তত্ত্ব ন হই, চোখ খুলি গরম গরি লাতুর তুলিয়েরে গিগিয়ে হদে ঠিক কি রে? বাংলা থেকে উত্তর হদে ঠিক। আয়াতর অর্থ হইয়্যে না? তোর জোরে হন, আয়াতর অর্থ হইয়্যে না? তো অর্থ ন হয়, ন হইবার আগে ঠিক কিনা ফুছার লদ্দে। তুই ইতে বলর না? তুই অর্থ হইরে ফুছার লবি ঠিক নে, ইতারা সিদ্ধান্ত লইবো, অর্থ বুঝিলে ইয়ান ঠিক নে বেঠিক, ইয়ান ইতারা বুঝিত ফারিবো তো নাই। অর্থ উদ্দা ন হস, ঠিক কিনা হইছিল যে, আঁরা বেগ্গিন বুঝি। এতল্লাই জাহেলর দাম বাড়ি গিয়ই, আলেম ফুরকুর দাম বাড়ি গিয়ই, আলেম অলর কদর হমি যারগই, ইন কিয়ামতর আলামত। আঁই অনরারে এক্কান জোর দাবি জানাইয়ুম দে, এইল্যা মাহফিলর মাঝে কুমলা এলমদার প্রকৃত আলেমরে দাওয়াত দিবেন, যেন আজিয়া দিয়ন। আলহামদুলিল্লাহ হন। আরো জোরে হন আলহামদুলিল্লাহ। আঁই আশা গরি সুন্দর তকরির অনরা ফাইবেন, ভালো সুন্দর আলোচনা ফাইবেন। আল্লাহ আঁর হুজুরর জবানত, এলমত বরকত দান গরক। আঁরা বনর কবুল গরক। وآخر دعوانا الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. মারহাবা, মারহাবা। এতক্ষণ পর্যন্ত পবিত্র মেহরাজ শরীফ নিয়ে এবং বর্তমান সমাজ ও আকিদা নিয়ে খুব সুন্দরভাবে গুরুত্বপূর্ণ আলোচনা পেশ করলেন হযরতুল আল্লামা জনাবে মাওলানা রাশিদুল ইসলাম চাটগামী মাদ্দাজিল্লুহুল আলী সাহেব। আল্লাহ পাক রব্বুল আলামিন হুজুরর সুস্থতা দান করুক, সকলে বলি আমিন। মাই তবি মারে নবী হু। এমবিএন টিভি, একটি Islamic YouTube channel.